บเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย ตางสถานีวิทยุ ในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ไปยังสถานีในเครือข่ายคลื่นสีขาวหลายสถานี ในช่วงเวลานี้ 15 นาฬิกาถึง 17 นาฬิกา ศรัทธาญาติโยม โดยเมตตาบารมีของครูบาอาจ๋ารย์ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ในฐานะเป๋นผู้อำนวยก๋านคลื่นสีขาว รองเจ้าคณะอำเภอดอยหล่อ ประธานสงฆ์เผยแผ่ ภาค วิทยุนะ ศรัทธาญาติโยม วันนี้ก็เกิดเหตุก๋ารณ์ตี้อกสั่นขวัญหายแก่ศรัทธาญาติโยม ปี้น้องภาคเหนือของเฮาหลายพื้นตี้ตวยกั๋น ตางแม่ฮ่องสอน แม่สอด ตางจังหวัดตาก ตางจังหวัดเจียงใหม่ ลำปาง ลำปูน จังหวัดเจียงฮายนะ จังหวัดแป้ก็คงจะพอฮู้สึกหน่อยเหมือนกั๋น แล้วก็จังหวัดน่านนี่บ่แน่ใจ๋ ตี้อาตมาอยู่ตี้อำเภอเวียงสาบ่ฮู้สึกอะหยังเนาะ คนอื่นจะฮู้สึกหรือเปล่าก็บ่ฮู้ วันนี้อยู่ตูบนะ ต๋อนตี้แผ่นดินไหวนี่พักผ่อนอยู่ตี้ตูบน้อย ข้างตางระหว่างอำเภอเวียงสามาห้วยน้ำอุ่นนะ ศรัทธาญาติโยม อยู่ประมาณกิโลเมตรตี้ 12 13 เนาะ จากอำเภอเวียงสามา เอา ศรัทธาได้ติดต๋ามข่าวสารข่าวคราวต่างๆ ของแผ่นดินไหวเนาะ ก็เท่าตี้ประมวลเหตุก๋ารณ์ ณ ขณะนี้ ตางจังหวัดเจียงใหม่มีพระธาตุเจดีย์นะ ในตี้สำคัญสำคัญของจังหวัดเจียงใหม่ของเฮา เสียหายหลายแห่งเนาะ หลายเจดีย์ตวย ศรัทธา บางตี้บางแห่งก็เซิ่งก็เอียงไปเลย หอระฆังล้มลงมาก็มี ตี้เจดีย์เอียง เจดีย์ร้าวนะ วัดยางกวางนี่ก็หันต้านอาจ๋ารย์พระครูเอาลงตะกี้ว่า องค์พระเจดีย์ก็เกิดรอยร้าวรอบองค์เลยอี้นะ เออ อันนี้ก็น่ากลัวอยู่เนาะ ศรัทธา หลายตี้หลายแห่ง ต๋อนนี้ความเสียหายยังบ่ได้สำรวจชัดเจน แต่ต่างคนต่างแจ้งกั๋นมาลุ่มล่ำลุ่มล่ำเนาะ หลายตี้หลายแห่ง เมื่อสักครู่นี้อาตมาก็ฮับโทรศัพท์บ่หวาดบ่ไหวจากศรัทธาญาติโยมตี้เป๋นห่วง ฮู้สึกว่าแผ่นดินไหวรุนแรง เขย่าแผ่นดินจ๋นปอเมาหัว ว่าอั้น อยู่ตี้ไหนก็เมาหัวหมด อย่างเปิ้นก๋วยอู้ตุ้นลุ่นตุ้นลุ่น คนเฒ่าคนแก่ก็ว่า อี่แม่ว่า เอ๊ะ อี่แม่เป๋นอันความดันจะเป๋นอะหยังจ๊ะ เมาหัวจ๊ะ โอ้ ไปผ่อเฮียนก็เซิ่ง เฮียนก็ไหวตรงโยงตรงโยง โอ้ แผ่นดินไหวโลนี่หล่นลงเฮียนมาก็มีเนาะ ศรัทธาญาติโยม ต๋อนนี้สถานีวิทยุตี้ลำปางบ่ได้ยินเสียง เนื่องจากว่าไฟฟ้าดับเนาะ ศรัทธา ระบบไฟของจังหวัดลำปางหลายจุดหลายพื้นตี้เกิดปัญหา ตี้แม่ทะตะกี้ก็เกิดไฟช็อตไฟไหม้เสาไฟเนาะ เสาไฟตี้สายไฟ ก็มีก๋านดับไฟฟ้าหลายจุด ขณะนี้ตี้จังหวัดลำปาง สถานีวิทยุของเฮาซึ่งอาศัยไฟฟ้า ศรัทธา ก็จ๋ำเป๋นต้องอันดับเนาะ ปิดสถานีไปก่อน เดี๋ยวต้านอาจ๋ารย์เสน่ห์กาหลงจะว่าอย่างใดบ่ฮู้เน่อเนาะ เดี๋ยวจะติดต่อต้านเสน่ห์กาหลงกำ เต๊อะละก็โทรไลน์เข้ามาหาของอาตมาหรือว่าอย่างใดเนาะ ต้านอาจ๋ารย์เสน่ห์กาหลงจะเข้ารายก๋านต่อจากอาตมา เดี๋ยวก็จะขอเมตต๋าต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม อาจจะฮับลิงก์จากต้านอาจ๋ารย์เสน่ห์กาหลงโดยตรงเลย ถ้าลำปางยังบ่เปิดสถานีเตื้อเนาะ เพราะว่าไฟดับก็คงจะเมิน ศรัทธา บางจุดนี่เกิดความเสียหาย เสาสายไฟเนาะ เกิดปัญหา ก็จ๋ำเป๋นจะต้องมีก๋านแก้ไขก่อนตี้จะปล่อยกระแสไฟ ก่อนบ่อั้นจะเกิดอันตรายกับคนตี้บริโภค ผู้บริโภคก็คือผู้ใจ๊ไฟตังหลาย จะมีปัญหา ศรัทธา ปบปะกั๋นวันนี้เป๋นสถานก๋ารณ์เกี่ยวกับภัยพิบัติตางธรรมชาติเนาะ หลายคนก็ยังตกอกตกใจ๋อยู่เนาะ ยังบ่ฮู้จะจัดก๋านปัญหาอย่างใด ต๋อนนี้ตี้ตางกรุงเทพฯ กรุงไทยก็แจ้งมา ตะกี้หันภาพข่าว คงจะเป๋นภาพของตึกตี้ใก้ๆ อันตลาดหมอชิตเนาะ ตลาดหมอชิต สถาขนส่งนะ แถวๆ ขนส่งหมอชิตนะ ก็ โอ้ อาคารตึกสูงหลายจั๊น ศรัทธา มันสั่นไปสั่นมา สั่นไปสั่นมา สุดท้ายก็ล้มลงมา โครงสร้าง เออ บ่น่าเจื้อเนาะ เออ โครงสร้างมันถ้าจะยังบ่เซ็ตตั๋วเตื้อ มันก็เลยล้มลงมา โอ้ น่ากลัวมาก ตี้กรุงเทพฯ ก็น่าจะมีคนตี้เสียชีวิตและสูญหาย ขณะนี้ก็คงน่าจะมีหลาย เพราะว่าไซต์งานก่ำลังทำงานกั๋นอยู่นัก ศรัทธา เป๋นเรื่องตี้น่าหวาดกั๋ว น่าตกใจ๋มากเนาะ ตี้กรุงเทพมหานคร ตี้เจียงใหม่ ตะกี้นี้ตี้ดูคลิปตี้ศรัทธาเปิ้นถ่ายคลิปมาเนาะ ตึกสูงหลังตึกนึ่ง บ่าเดี่ยวนี้เปิ้นนิยมตึกสูงๆ นี่ เปิ้นจะมีสระน้ำอยู่ตังบนตวยนะศรัทธา ความมั่นคงของตึกแล้ว ก๋านทำสระนะ ทำสระว่ายน้ำเปิ้นเอาไว้บนตึกปู้น บางตี้ก็เอาไว้จุดสูงสุดของตึกเลยนะ หลายตี้หลายแห่งเป๋นอย่างนั้น โอ้ ตะกี้นี่เหมือนกับน้ำตก ตกจากตึกลงมาศรัทธา ไปผ่อใน ถ้าใผมีโทรศัพท์มือถือตี้มันดูอันยูทูบได้เนาะ ดูยูทูบ ดูคลิปต่างๆ ได้ เข้าไปดูตวยศรัทธา อู้ น่ากลัวมากเนาะ ตี้อยู่ตึกสูง แล้วก็เป๋นสิ่งตี้เฮาต้องตื่นตั๋ว ต้องระมัดระวังเหมือนกั๋นสำหรับภัยธรรมชาติ เพราะเฮาบ่ฮู้มันจะเกิดขึ้นบ่าใดเนาะ อย่างเงี้ย แผ่นดินไหวจะเกิดขึ้นนี่มันก็บ่ได้เตือนก่อนนะศรัทธา บ่ได้เตือนหยังก่อนสักอย่าง เนี่ย ถ้าอยู่ตี้ตึกสูงหรือทำงานอยู่อย่างเงี้ย อย่างตี้ไซต์งานก่อสร้างตี้อาคารสูงตี้กรุงเทพมหานครตี้หมอชิต ตี้ล้มลงมาเนี่ย มันก็บ่ได้มีก๋านเตือนภัยก่อนว่าจะมีแผ่นดินไหว มีผลกระทบไปเถิงปู้นอี้นะ เอ๊ะ มันจะเป๋นแผ่นดินไหวจุดเดียวกั๋นก่อหื้อศรัทธา แล้วมันอย่างใดไปเถิงกรุงเทพฯ ปู้นกะเนาะ จากตังแม่สอด ตังตาก แม่สอด ตังเจียงใหม่เฮาเนี่ย มันจะไปเถิงกรุงเทพฯ กะ ก็แปลกเหมือนกั๋นนะ หรือว่าตรงปู้นจะมีแหมจุดนะ ตี้แผ่นดินไหว ใก้จุดศูนย์แผ่นดินไหว หรือว่าบ่เกี่ยวกับแผ่นดินไหว มันล้มเพราะอาคารมันโครงสร้างบ่แข็งแรงหรือเปล่า อันนี้ก็ยังบ่เป๋นข่าวตี้ยืนยันชัดเจนเตื้อนะ จะไปบอกว่าเพราะแผ่นดินไหวก็น่าจะต้องดูก่อนว่า เออ กรุงเทพฯ มันไหวตรงไหนและจุดไหนตี้มันสั่นสะเทือนเถิงขนาดนั้นกะ ทำหื้อตึกเถิงกับถล่มหรือเปล่าเนาะ มันอาจจะเกี่ยวกับหลายอย่างหลายประก๋านศรัทธา ก่อนจะสรุปว่าเกี่ยวกับอะหยัง มันก็ต้องฟังดูดีๆ จากข้อมูลต่างๆ เนาะ ก็เป๋นห่วงศรัทธาปี้น้องบ้านเฮาเนาะ หลายคนหลายท่านตี้ยังตกอกตกใจ๋อยู่นะ บางคนเป๋นปิ๊เป๋นลม เป๋นลมไปเลย แม่ย่าแก้ว สิงห์แก้วโทรมาตะกี้ อี่แม่จะเป๋นลม อี่แม่จะเป๋นลม เป๋นลมก็ยังโทรมาเนาะ แม่ย่า สิงห์แก้ว แม่บัว เกตุโป ตะกี้ก็โทรมา หลายคนหลายท่าน ตังเจียงฮาย ปี้น้องเจียงฮายก็โทรมาเนาะ เจียงฮาย ตังเมืองงาว เมืองงาวก็มีโยมแม่อันแม่ครูอาริปัน ศรีวิริยะไมย ตี้งาวนี่ก็แผ่นดินไหวสั่นสะเทือน เมาหัวจ้นๆ เหมือนกั๋นนะ งาวนี่ก็ธรรมดานะ ตี้งาว งาวแล้วก็ตังเจียงฮาย ตังเจียงของ เจียงแสน เจียงคำก็ถือว่าไหวหนักอยู่ศรัทธานะ ก็หลายพื้นที่ตวยกั๋น ฉะนั้นก็เป๋นเรื่องของธรรมชาติเนาะ เกิดแผ่นดินไหวขึ้น ถ้าสมัยก่อนก็ว่าป๋าอานนท์มันพลิกตั๋ว ป๋าอานนท์ตั๋วใหญ่แต๊ว่าเนาะ เมื่อก่อนเปิ้นจึงว่าอย่างอั้นลอ อันป๋าอานนท์มันพลิกตั๋ว ทำหื้อแผ่นดินไหวเนี่ย คนสมัยก่อนเปิ้นว่าอย่างอั้นเนาะ เซ็นทรัลลำปางครับ พนักงานหนีออกมาข้างนอก มีก๋านแจ้ง เซ็นทรัลลำปางก็มีปัญหากับอาจ๋ารย์ ท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ โอ้ เปิ้นแจ้งมา เอาดอก หลายตี้หลายแห่งนะ ศรัทธาญาติโยม นี่ตี้เซ็นทรัลลำปาง เนาะ โอ้ คนแอ่วห้างแอ่วหยังต้องหนีออกมาหมดเลย ยังเกิดอาฟเตอร์ช็อกอยู่นะศรัทธา ต้องระวัง เปิ้นบอกว่าบางครั้งบางทีนี่มันเตือนก่อน มันเตือนก่อนแล้วก็เตือนเหมือนกับว่าเตือนในเบื้องต้น และต่อมาถ้าเกิดว่ามันเกิดรุนแรง ก็จะต้องระวังตั๋ว มันยังบ่แน่เตื้อ วันนี้ก็ไปปู้น 24 ชั่วโมงต้องระวังตั๋วอยู่เนาะ ศูนย์กลางแผ่นดินไหวได้รับผลกระทบนะ เมียนมา พม่า และประเทศไทย 32 กิโลเมตรจากอำเภอปางมะผ้า แม่ฮ่องสอน 32 กิโลเมตรจากแม่ฮ่องสอนไปจุดศูนย์กลางมันศรัทธา อยู่ตี้ตองยีเนาะ อยู่ตี้ตองยี เชียงราย แม่ฮ่องสอน ลำ พะเยา เชียงใหม่ เชียงใหม่ ลำปาง ลำปางตี้มีผลกระทบนะ แม่ฮ่องสอน นี่ก็มีผลกระทบ รายงานทางการเกี่ยวกับแผ่นดินไหวครั้งใหม่อาจจะล่าช้าไป โปรดกลับมาดูข้อมูลเพิ่มเติมจากแหล่งที่เป็นทางการเร็วๆ นี้ ทั้งหมดเป็นเวลาในเขตประเทศไทยนะ อันนี้เวลา 13 นาฬิกา 22 นาทีนะ ตี้ความรุนแรง 4.9 แมกนิจูดนี่นะ 4.9 นี่ก็ถือว่าก็มีอันตรายแล้วเนาะ บางครั้งบางทีเถิง 6 ริกเตอร์ก็มีอะ ศรัทธา นี่ก็ต้อง ต๋อนนี้ต้องระมัดระวังอยู่เนาะ ใผอยู่ตี้บนอาคารตึกสูงกาอย่างใดกานี่ก็ต้องหื้อระวังเนาะ อันนี้ตี้กรุงเทพมหานคร ศรัทธาญาติโยม เป๋นเรื่องตี้น่ากลัวมากเลยนะ อันนี้จะเกี่ยวกับแผ่นดินไหวหรือไม่อย่างใด เดี๋ยวก็ต้องติดต๋ามข่าวสถานการณ์ต่อไป แผ่นดินไหวอาคาร สตง. 30 ชั้นตี้ก่ำลังก่อสร้าง รายงานล่าสุดแผ่นดินไหวอาคาร สตง. 30 ตี้ก่ำลังพังเถิงชั้นล่าง นี่ อาคาร สตง. ตี้กรุงเทพฯ เนาะ สำนักงานตรวจเงินแผ่นดินเนี่ย ศรัทธา โอ้ น่ากลัวมากเนาะ นี่ ฉะนั้นศรัทธาปี้น้อง อยู่ตี้ไหนก็แล้วแต่ต้องระมัดระวังละเนาะ เซ็นทรัลลำปางก็มีผลกระทบเหมือนกั๋นเนาะ พนักงานหนีกั๋น หนีกั๋น ต๋อนนี้เรื่องราวของแผ่นดินไหวเนาะ เปิ้นบอกว่า ถ้าเกิดสถานการณ์แผ่นดินไหว วิธีรับมือต๋อนตี้แผ่นดินไหว ข้อควรปฏิบัติ ข้อตี้หนึ่ง อย่าตื่นตกใจ๋นะ อย่าตื่นตกใจ๋ พยายามควบคุมสติ อย่าหื้อมันตื่นตระหนกจ๋นเกินเหตุ อันนี้สำคัญเหมือนกั๋น ศรัทธา ถ้ามีสติมันจะได้ฮู้ตางหนีทีไล่ ถ้าเฮาตื่นตกใจ๋แบบกระต่ายตื่นตูมเนี่ย ความกึ๊ดอย่างของเฮามันจะกั๋วไปหมดเนาะ มันจะทำหื้อเฮาบ่สามารถจะป้องกั๋นตั๋วเองหรือว่าทรัพย์สินของเฮาได้ ต้องมีสติ อย่าเพิ่งตื่นตกใจ๋ พยายามควบคุมสติ อย่าหื้อมันตื่นตระหนก อันนี้ข้อตี้หนึ่ง ข้อตี้สอง กรณีอยู่ในบ้าน หื้ออยู่ห่างจากประตู๋ ระเบียง และหน้าต่าง หื้ออยู่ห่างจากประตู๋ ระเบียง และหน้าต่าง อันนี้กรณีอยู่ในบ้าน ข้อตี้สาม กรณีอยู่ในอาคาร หาตี้หลบตี้ปลอดภัย เช่น หมอบใต้โต๊ะ หรือว่าจุดตี้มีโครงสร้างแข็งแรง หมอบใต้โต๊ะก็ต้องผ่อโต๊ะตี้มันแข็งแรงนะ บ่ใจ้โต๊ะหย่องแหย่งหย่องแหย่ง ไปซุดอยู่ใต้โต๊ะหั้นก็ระวังเต๊อะเนาะ หมอบอยู่ใต้โต๊ะ หมอบหาตี้ปลอดภัย เช่น หมอบใต้โต๊ะ หรือจุดตี้มีโครงสร้างแข็งแรง ข้อตี้สี่ ถ้าอยู่ในตี้โล่งแจ้ง หื้ออยู่ห่างจากเสาไฟฟ้า ป้ายโฆษณา อาคาร และสิ่งตี้มันห้อยแขวนต่างๆ นี่ข้อตี้สี่ ข้อตี้ห้า อย่าใช้สิ่งตี้ทำหื้อเกิดประกายไฟ เพราะอาจจะมีแก๊สรั่วอยู่บริเวณนั้น หื้อระวังเนาะ ประกายไฟอะหยังก็จ้าง ไปจุดไฟต๋อนนั้น สูบบุหรี่ต๋อนนั้นนี่ หื้อระวังเลย อย่าทำหื้อมันเกิดประกายไฟ แล้วก็ข้อตี้หก หากก่ำลังขับรถอยู่ หื้อหยุดรถในบริเวณตี้ปลอดภัย ว่าอย่างใดแม่บน ว่าจะได้ แผ่นดินไหวก็นะ วันตังเพ่มไหว อีแม่ ไหวบ้านอีแม่พวกก้า โอ้ ไหวขนาดเลย บ้านก็จะกุ่นน่ะ เออ นั่นก็อันตรายเน่อ บ่าแน่เตื้อนะ ยังมาแหมอยู่บ่ฮู้เน่อ หื้อหลบอยู่ตี้อันปลอดภัยก่อน ไม่ใช่ ดีแล้วอ่ะ โอ้ อาจ๋ารย์นายรุ่นเข้าแพ้ไก่อ่ะ แพ้บ่ฮู้สึกหยัง ตังน่านนี่บ่เถิงนะ อยู่ไก๋น่ะ เฮาฮู้ว่ามันจะไหว ลำปางเฮามาอยู่น่านเพ่นน่ะ เออ เฮาปลอดภัยดี เจ้า เจ้า สาธุเน่อแม่เน่อ ปลอดภัย ปลอดภัยตังเพ่ จ้า เจ้า สาธุค่ะ อ่ะ แม่บุญเตชะนันตา อยู่บ้านฝ่อนลำปาง เอาละ ห้า ขณะกำลังขับรถอยู่นะ หื้อหยุดรถในบริเวณตี้ปลอดภัย จะไปขับไปเตื้อเน่อ มันมีผลนะ ถ้าขับไปนี่ดีบ่ดีก็หลุดโค้งหลุดหยัง อันนี้ก็รอฟังข่าวว่าขณะต๋อนตี้เกิดแผ่นดินไหว มีรถตี้เสียหลักและจนกั๋นพ่องก่อเนาะ ข้อตี้เจ็ด ห้ามใจ๊ลิฟต์โดยเด็ดขาดขณะเกิดแผ่นดินไหว แผ่นดินไหวอยู่ในลิฟต์นี่ หลายคนติดค้างในลิฟต์นะศรัทธา อย่างใดบ่ฮู้เตื้อนะ คนตี้อยู่อาคารสูงตี้ติดอยู่ในลิฟต์นะ จะมีหรือเปล่าบ่แน่ใจ๋เตื้อ ถ้าไฟดับ แต่ส่วนใหญ่ไฟในอาคารต่างๆ เปิ้นจะมีไฟสำรอง ถ้าเกิดไฟฟ้าส่วนกลางมันดับ มันก็จะมีไฟฟ้าตี้เปิ้นมีสำรองอยู่ในอาคารนั้นนะ เปิดทำก๋านอยู่ ข้อตี้แปด กรณีอยู่ชายทะเล หากสังเกตหันน้ำทะเลลดระดับอย่างรวดเร็ว หื้อรีบหนีขึ้นตี้สูง เพราะอาจเกิดคลื่นสึนามิ ศรัทธา อันนี้ศรัทธาก็ขอหื้อ ถ้าอยู่ในทะเลเนาะ อยู่ใก้ทะเลนี่ ถ้าแผ่นดินไหวใก้ๆ ทะเลนี่หื้อระวังเลย อย่างคราวก่อนตี้เกิดสึนามิตี้ภูเก็ตเนาะ โอ้โห คนต๋าย คนต๋ายขนาดนักตี้เฮาบ่เกยได้เกิดกับประเทศเฮากำเตื้อเนี่ย พอเกิดเนี่ย ตั้งฮับบ่ตันศรัทธา บางคนหันน้ำทะเลลดลง ล่นไปผ่อป๋าวะ ล่นไปผ่อวะ โอ้ สนุกตื่นเต้น เอ้า พอมันคลื่นมันมาเรียบร้อยเลยศรัทธา ถ้าหันน้ำมันลดลงอย่างน่าใจ๋หาย บ่เกยเป๋นมาก่อน หื้อวิ่งขึ้นตี้สูงอย่างเดียว วิ่งขึ้นตี้สูงตี้สุดอย่างเดียว เพราะว่าคลื่นมันมาเป๋นสึนามิ มันจะสูงเต้าตึกหลายจั๊นน่ะศรัทธา อันตรายเนาะ อย่างตี้มันเกิดขึ้น อันนี้คือข้อปฏิบัติเนาะ ข้อปฏิบัติ ข้อควรปฏิบัติหลังเกิดแผ่นดินไหว ควรจะตรวจตั๋วเองและคนข้างเคียงว่าได้รับบาดเจ็บหรือไม่ ข้อตี้สอง ควรรีบออกจากอาคารตี้เสียหายทันที ข้อตี้สาม ใส่รองเท้าหุ้มส้นเสมอ เพราะอาจจะมีวัสดุแหลมคมแทงเฮาได้ ข้อตี้สี่ ตรวจสายไฟ ท่อน้ำ ท่อแก๊ส ข้อตี้ห้า ออกจากบริเวณตี้สายไฟขาด ข้อตี้หก เปิดวิทยุ ทีวี ฟังคำแนะนำฉุกเฉิน ข้อตี้เจ็ด สำรวจความเสียหายของท่อส้วมและท่อน้ำทิ้งก่อนใช้ ข้อตี้แปด อย่าเป๋นไทมุง หรือว่าเข้าไปในเขตตี้มีความเสียหายสูง ข้อตี้เก้า อย่าแพร่ข่าวลือ หรือหลงเจื้อข่าวลือ เพราะบางทีมันจะมีข่าวลือข่าวหลอกอะหยังสะปะสะเปดศรัทธา นั่นก็เป๋นเรื่องตี้เฮาจะต้องเฮียนฮู้ตวยกั๋นเนาะ เจ๊ดา สันบุญเรือง แม่ดาว่าอย่างใด แม่ดา สันบุญเรือง อันนี้กรณีเกิดแผ่นดินไหวเนาะ อย่างตี้อาตมาได้บอกไปข้อควรปฏิบัติ ขอบคุณเนาะครูบาอาจ๋ารย์ท่านพระครู ไฟดับครับ ผลกระทบมาจากแผ่นดินไหวเมื่อสักครู่ที่ผ่านมา สถานีวิทยุลำปางไฟดับ ไม่สามารถจะออกอากาศได้เนาะ แจ้งหื้อศรัทธาญาติโยมทราบตวยเนาะ ไฟดับอยู่ในขณะนี้ ท่านอาจารย์เสน่ห์กาหลงนะ เดี๋ยวเช็คก่อน ท่านอาจารย์เสน่ห์กาหลง อยู่ตี้ไหนตังใดบ่ฮู้เนาะ ตะกี้เปิ้นก็แจ้งว่า อัน เดี๋ยวจะออกอากาศอีกนะ อาจารย์ 4 โมงก็บ่ทันครับ หลวงป้อ จอ ฮ้องประชุมแหมละครับ เรื่องธรรมกาย เอา ศรัทธาญาติโยม ท่านเสน่ห์กาหลงบ่ได้เข้ารายการ ก็จะเกาะสัญญาณจากอาตมาไปยาวเลยเนาะ 2 ชั่วโมงนั่งอยู่ตวยกั๋นนี่ อาจารย์สมชาตินี่ฮับอันอาสา อาสาแตนครูบาอาจ๋ารย์นะ ถ้าเปิ้นบ่ได้ออกอากาศ มีคนมากมายคอยออกอากาศแตนอยู่เนาะ คอยออกอากาศแตนครูบาอาจ๋ารย์ ถ้าบ่แตนบ่ทดแทนอย่างอี้ ศรัทธา มันก็สถานีก็เงียบ แล้วก็บ่มีใผจัดรายการ ซ้ำบ่าเดี่ยวนี้เฮาได้สถานีตี้ฮับสัญญาณออกอากาศเพิ่มเติมแหม ของวัดหนองก๋ายเนาะ สถานีวิทยุวัดหนองก๋ายสองคลื่น ตี้ครูบาอาจ๋ารย์เปิ้นเมตต๋าฮับสัญญาณไปออกตังแม่แตง ไปตอกออกตังพื้นตี้เชียงดาวเนาะ ก็ไป สัญญาณก็ชัดเจนไปไก๋อยู่ตังปู๊นเน่อ ศรัทธา อ่ะ สำหรับแผ่นดินไหวนะ ศรัทธา แผ่นดินไหวในครั้งพุทธกาล แผ่นดินไหวในครั้งพุทธกาล ในครั้งพุทธกาล มีแผ่นดินไหวเหมือนกั๋น แผ่นดินไหวในพระไตรปิฎก แผ่นดินไหวในครั้งพุทธกาล ศรัทธาญาติโยม อ่ะ มาเรียนรู้ตวยกั๋นเนาะ อาศัยเหตุก๋ารณ์แผ่นดินไหว ลองมาผ่อในแผ่นดินไหวในครั้งพุทธกาล เกิดอะหยังขึ้นในครั้งพุทธกาล เถิงทำหื้อมีแผ่นดินไหว นะ ศรัทธา เหตุแห่งก๋านเกิดแผ่นดินไหวแปดประก๋านในสมัยพุทธกาล นั่น ข้อตี้หนึ่งนะ ธาตุกำเริบ ธาตุดิน ธาตุน้ำ ธาตุลมกำเริบ ข้อตี้สอง อานุภาพของผู้มีฤทธิ์นะ เตวดา สมณพราหมณ์ ทำหื้อเกิดแผ่นดินไหวได้ และข้อตี้สาม ก๋านก้าวลงสู่พระครรภ์ของพระโพธิสัตว์นะ จากสวรรค์ จากเตวดาจั้นดุสิตลงมา เข้ามาสู่พระครรภ์ของพระมารดา แล้วก็ข้อตี้สี่ ประสูติ พระองค์ประสูติตี้สวนลุมพินีก็เกิดแผ่นดินไหว ข้อตี้ห้า ต๋อนตี้พระองค์ตรัสรู้ตี้โคนต้นโพธิ์ ก็เกิดแผ่นดินไหว ครั้งตี้หกนะ เมื่อพระองค์แสดงพระธรรมจักร แสดงเป๋นครั้งแรกแก่ปัญจวัคคีย์ก็เกิดแผ่นดินไหวขึ้น แล้วก็ครั้งตี้เจ็ดนะ เมื่อพระองค์ปลงอายุสังขาร 90 วันก่อนตี้พระองค์จะปรินิพพานก็เกิดเหตุก๋ารณ์แผ่นดินไหวขึ้น ครั้งตี้แปด ขณะต๋อนตี้พระองค์เสด็จดับขันธปรินิพพาน โคนต้นสาระคู่เมืองกุสินาราก็เกิดแผ่นดินไหวขึ้น พระไตรปิฎกเล่มตี้ 10 พระสุตตันตปิฎกเล่มตี้ 2 ทีฆนิกายมหาวรรค ได้กล่าวเถิงเหตุก๋ารณ์แผ่นดินไหวในสมัยพุทธกาล ศรัทธาญาติโยม ดูก่อนอานนท์ เหตุแปดประก๋าน มีปัจจัยแปดประก๋านเหล่านี้แล เพื่อหื้อแผ่นดินไหวใหญ่ปรากฏแปดประก๋านเป๋นไฉน อานนท์ ข้อตี้หนึ่ง ธาตุกำเริบ ดูก่อนอานนท์ มหาปฐพีนี้ตั้งอยู่บนน้ำ น้ำตั้งอยู่บนลม ลมตั้งอยู่บนอากาศ สมัยตี้ลมใหญ่พัด เมื่อลมใหญ่พัดอยู่ ย่อมยังน้ำให้ไหว น้ำไหวแล้วย่อมยังแผ่นดินหื้อไหว อันนี้เป๋นเหตุเป๋นปัจจัยข้อตี้หนึ่ง เพื่อหื้อแผ่นดินใหญ่ไหวปรากฏขึ้น อันนี้คือเรื่องของธรรมชาติเลยนะ ศรัทธา อย่างเหตุแผ่นดินไหวครั้งเนี้ยนะ เปิ้นว่าความเปลี่ยนแปลงของธาตุนะ ดินน้ำลมไฟ ตี้มันเป๋นผิวโลก เป๋นเปลือกโลกอย่างต่างๆ เนี่ย มันเกิดก๋านเปลี่ยนแปลง เกิดก๋านยุบตั๋วของดิน เกิดก๋านเคลื่อนไหวของสสารใต้ดินต่างๆ เนี่ย ศรัทธา มันทำหื้อเกิดแผ่นดินไหว อันนี้ข้อตี้หนึ่ง ตี้พระองค์แสดงแก่อานนท์ อันนี้เป๋นวิทยาศาสตร์เลย ศรัทธา แล้วก็สอง อานุภาพของผู้มีฤทธิ์ อีกประการหนึ่ง สมณะหรือพราหมณ์ผู้มีฤทธิ์ ถึงความเป๋นผู้ชำนาญในทางจิต หรือว่าเทวดาผู้มีฤทธิ์มาก มีอานุภาพมาก เขาเจริญปฐวีสัญญาเพียงเล็กน้อย เจริญอาโปสัญญาอย่างแรงกล้า เขาย่อมยังแผ่นดินนี้หื้อสั่นสะเทือนสะท้านหวั่นไหวได้ อันนี้เป๋นปัจจัยข้อตี้สอง เพื่อหื้อแผ่นดินไหวใหญ่ปรากฏ ข้อตี้สอง เหตุในพุทธกาลนี้พระองค์ตรัสเองนะ พระพุทธเจ้าตรัสกับพระอานนท์นะ ศรัทธา ข้อตี้สาม พระโพธิสัตว์ก้าวลงสู่พระครรภ์ อีกประการหนึ่ง เมื่อใดพระโพธิสัตว์จุติจากจั๊นดุสิต มีสติสัมปชัญญะลงสู่ครรภ์พระมารดา เมื่อนั้นแผ่นดินก็ย่อมสะเทือนสะท้านหวั่นไหว อันนี้เป๋นเหตุเป๋นปัจจัยข้อตี้สาม เพื่อหื้อแผ่นดินไหวใหญ่ปรากฏนะ ข้อตี้สี่ เสด็จออกจากพระครรภ์พระมารดา อีกประการหนึ่ง เมื่อใดพระโพธิสัตว์มีสติสัมปชัญญะประสูติจากพระครรภ์พระมารดา เมื่อนั้นแผ่นดินนี้ย่อมสะท้านสะเทือน สะเทือนสะท้านหวั่นไหว อันนี้เป๋นเหตุเป๋นปัจจัยข้อตี้สี่ เพื่อหื้อแผ่นดินไหวใหญ่ปรากฏ ข้อตี้ห้า อีกประก๋านนึ่ง เมื่อใดพระตถาคตเจ้าตรัสรู้อนุตตรสัมมาสัมโพธิญาณ เมื่อนั้นแผ่นดินย่อมสะเทือนสะท้านหวั่นไหว อันนี้เป๋นเหตุเป๋นปัจจัยข้อตี้ห้า เพื่อหื้อแผ่นดินไหวใหญ่ปรากฏ นั่น ศรัทธา ข้อตี้หก อีกประก๋านนึ่งเล่า เมื่อพระตถาคตได้หื้ออนุตตรธรรมจักรเป๋นไป เมื่อนั้นแผ่นดินนี้ย่อมสะเทือนสะท้านหวั่นไหว อันนี้เป๋นเหตุเป๋นปัจจัยข้อตี้หก เพื่อหื้อแผ่นดินไหวใหญ่ปรากฏขึ้น ข้อตี้เจ็ด อีกประก๋านนึ่ง เมื่อพระตถาคตมีพระสติสัมปชัญญะ ทรงปลงอายุสังขาร เมื่อนั้นแผ่นดินนี้ย่อมสะเทือนสะท้านหวั่นไหว อันนี้เป๋นเหตุเป๋นปัจจัยข้อตี้เจ็ด เพื่อหื้อแผ่นดินใหญ่ไหวปรากฏขึ้น ข้อตี้แปด เสด็จดับขันธ์ปรินิพพาน อีกประก๋านนึ่ง เมื่อใดพระตถาคตเจ้าปรินิพพานด้วยอนุปาทิเสสนิพพานธาตุ เมื่อนั้นแผ่นดินนี้ย่อมสะเทือนสะท้านหวั่นไหว อันนี้เป๋นเหตุเป๋นปัจจัยข้อตี้แปด เพื่อหื้อแผ่นดินไหวใหญ่ปรากฏขึ้น ดูก่อนอานนท์ เหตุแปดประก๋านเป๋นปัจจัยแปดประก๋านเหล่านี้แล เพื่อหื้อแผ่นดินใหญ่ไหว นะ ศรัทธา ครั้งนี้บ่เกี่ยวกับเหตุก๋ารณ์เหล่านั้นเน่อ ศรัทธา อันนี้เป๋นเหตุก๋ารณ์ในพุทธกาล นี่ปัจจุบันนี้เป๋นเหตุของธาตุ อย่างตี้พระองค์ตรัสเป๋นข้อแรกนั้น ธาตุกำเริบนะ ธาตุกำเริบ ธาตุตี้แผ่นดิน แผ่นดินนี้นะ ศรัทธา โลกของเฮานี้ประกอบด้วยธาตุเช่นเดียวกั๋น ธาตุต่างๆ เยอะแยะมากมายไปหมด แต่สรุปรวมแล้วนะ ก็อยู่ในธาตุสี่ ธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟนะ ดินก้อนนึ่ง หินก้อนนึ่ง ไม้ก้อนนึ่งนะ ก็จะประกอบไปด้วยธาตุทั้งหลายเหล่านี้นะ ธาตุโลกของเฮานี้ก็ประกอบไปด้วยธาตุทั้งหลายเหล่านี้ โลกตั้งอยู่ ตั้งอยู่ ลอยอยู่ ศรัทธาอยู่ มีแรงโน้มถ่วง มีแรงดึงดูด มีหลายสิ่งหลายอย่าง เรื่องราวของวิทยาศาสตร์มันลึกซึ้ง มันเยอะนะ อาตมาบ่เก่งตางวิทยาศาสตร์ แต่ว่าโดยรวมก็คือในข้อนี้ แผ่นดินไหวเกิดจากก๋านแปรปรวนของธาตุ ความ แผ่นเปลือกโลกก้า อะหยังก้าต่างๆ เนี่ย ศรัทธา มันยุบตั๋ว มันทรุดตั๋วเนาะ อย่างตี้เปิ้นว่าต๋ามวิทยาศาสตร์เปิ้นนะ สมัยก่อนว่าป๋าอานนท์พลิกตั๋ว อันนี้บ่เกี่ยวกับป๋าอานนท์แต่อย่างใด ป๋าอานนท์บ่มี เป๋นเรื่องของธรรมชาติล้วนๆ แผ่นดินมันทรุดตั๋ว เปลือกโลกมันทรุดตั๋วนะ ศรัทธา อาจจะหันว่าบางส่วนจ๋มลงไป บางส่วนพูขึ้นมา ในหลายๆ พื้นตี้ นักธรณีวิทยา นักวิทยาศาสตร์ตี้เปิ้นเชี่ยวชาญก็บอกหื้อเฮา ถ้าเฮาไปศึกษาเรียนรู้ก็จะฮู้นะ เกี่ยวกับเรื่องของแผ่นดินไหวต่างๆ นะ ก็ต้องเอาตั๋วรอดจากเหตุก๋ารณ์ภัยพิบัติตางธรรมชาติ ศรัทธา บ่ว่าเรื่องแผ่นดินไหวเนาะ ก็นี่ก็ถือเป๋นภัยพิบัติตางธรรมชาตินะ น้ำท่วมก็ดี แผ่นดินไหวก็ดี ไฟไหม้ก็ดีเนี่ย ศรัทธา เป๋นเรื่องราวของธรรมชาติตี้เฮาจะต้องฮู้วิธีในก๋านป้องกั๋นตั๋ว แผ่นดินไหวนี่มีผลกระทบหลายอย่างนะ เวลาแผ่นดินไหวแล้วจะเกิดภัยอะหยังขึ้นมาพ่อง อยู่ในอาคารตึกสูงๆ เนี่ย ตึกสูงๆ มีโอกาสถล่มลงมา นะ ศรัทธา ก็ผ่อตึก สตง. สำนักงานตรวจเงินแผ่นดินตี้ก่ำลังสร้างนี่ กี่จั๊นยังบ่ฮู้นี่นะ ตี้กรุงเทพมหานครเกิดถล่มลงมานี่ สร้างยังบ่ตันแล้ว แต่ว่าเสร็จไปเยอะแล้วนะ อาตมาคิดว่ายังแหมบ่นักแล้ว แต่แผ่นดินไหวครั้งนี้ทำหื้อดินมันทรุดตั๋วเนาะ โครงสร้างฮับบ่ได้ก็ถล่มลงมา ฮู้สึกว่า 32 จั๊นก็อย่างตะกี้ตี้เปิ้นว่าเนาะ ฮู้สึก ใจ๊กำว่าฮู้สึกตะกี้ ฟังผ่อกำเดียวเนี่ยแวบๆ นะ ถล่มลงมาจากจั๊นบนเถิงจั๊นลุ่มบ่มีหยังเหลือแล้ว ศรัทธา สร้างใหม่อย่างเดียวนะ สร้างใหม่อย่างเดียวก็ต้อง ผู้รับเหมาก้าอะหยังก้าต่างๆ ตี้ยังบ่ส่งงานกำเตื้อ โอ้โห เสียหาย มันต้องถามหากำไฮอะ เสียหายระเนระนาดแน่นอน แต่มันเป๋นภัยตางธรรมชาติ เถิงจะเป๋นภัยตางธรรมชาติ แต่ว่าโครงสร้าง เอ๊ะ นะ มันก็ต้องมาพิจารณาว่า ทำไมโครงสร้างมันเถิงเกิดปัญหาขึ้น ดีบ่ดีก็ตรวจสอบแหมนะ ตรวจสอบโครงสร้างเหล็กได้มาตรฐานก่อ เกิดข้อผิดพลาดอย่างใด ทำไมเถิงบ่ทนแรงสั่นสะเทือนได้ประมาณนี้ ทำไมเถิงทนบ่ได้อะ มันก็จะมีก๋านตรวจสอบแหม ดีบ่ดีก็มีคนตี้ต้องเข้าคุกเข้าตารางกั๋นอยู่ในเรื่องนี้นะ อันเนี้ยวิศวกรเปิ้นกั๋วตี้สุดนะศรัทธา ก๋านก่อสร้างห้างแป๋งอย่างต่างๆ นี่ ทำไมต้องหื้อวิศวกรออกแบบ ทำไมจะต้องหื้อวิศวกรเซ็นรับรอง ก็ต้องหาคนรับผิดชอบอะ ถ้าอย่างเงี้ยในกรณีนี้นะ วิศวกรก็ต้องมาผ่อละ ใผออกแบบ ใผเขียนแบบ ใผควบคุมก๋านก่อสร้าง มาตรฐานได้บ่ได้อย่างใด ทำไมเกิดถล่มขึ้นมา อันนี้เดี๋ยวมีเรื่องยาวแหมเนาะ แล้วก็ส่วนอื่นๆ ของพื้นที่ตี้เกิดแผ่นดินไหวเนี่ย ตังแม่ฮ่องสอนก็ดี ตังแถวปายน่ะเนาะศรัทธา คาบเกี่ยวมาเถิงเจียงใหม่ของเฮาเกือบทุกอำเภอ ตังเมืองฝางก็สั่นสะเทือนก็แฮงอยู่นะ ตังเมืองฝาง ตะกี้โยมแม่จันทร์ศรีสุขาแจ้งมาว่า โอ้ เมืองฝางก็เขย่าเฮียนไหวผับเผบผับเผบไปหมดอยู่นะ ตี้เปิ้นอยู่ตี้เมืองฝาง หลายจุดหลายตี้เหมือนกั๋นเนาะ ท่านอาจ๋ารย์จำเริญ อาจ๋ารย์เจริญอยู่ตี้อันม่อนปิ่นแจ้งมากำลอ พระเจ้าหลวงของท่านอาจ๋ารย์เป๋นอย่างไรพ่อง ตรวจสอบผ่อลอเน่อ หลายตี้หลายแห่งก็เดี๋ยวก็จะมาผ่อเนาะ เอ้า ศรัทธา ใผตี้ประสบ ได้เจอเหตุก๋ารณ์แผ่นดินไหว จะรายงานข่าวอย่างใด เอ้า รายงานกั๋นมาอู้หื้อกั๋นฟังจิ่มลอ ตังเจียงใหม่ก็ดี ตังลำปางก็ดีเนาะ สถานก๋ารณ์เป๋นจั่งใด ตี้บ้านตี้จองขณะนี้สงบหรือยัง วัดวาอารามเจดีย์ธาตุ ศาสนวัตถุในวัดวาอารามต่างๆ เป๋นอย่างใดพ่อง เอ้า จะเปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามาแล้วเนาะ 0808844173 0808844173 ท่านอาจ๋ารย์ใหญ่ ท่านพระครูอภิวัฒนวิกรม ถ้าอาจ๋ารย์ฟังอยู่กราบเมตต๋า ก็เดี๋ยวอาจ๋ารย์เกาะของผมต่อไปเลยเนาะ เพราะตี้ลำปางนี่สถานีบ่สามารถจะออกอากาศได้แล้ว ต๋อนนี้ก็คือไฟดับเนาะ แล้วก็คนจัดรายก๋านคนอื่นก็บ่มีใผละเนาะ เปิ้นก็ออกบ่ได้ เจริญปอนแม่พวงผกา อันมาเจ้าละปูนก็ไหวเนาะ เออ แล้วเป๋นใดพ่องอะ ตี้อุโมงค์อะ ฮะ ตี้แม่เป๋นใดพ่อง โอ้ ก็อยู่ตี้สวนเนี่ย เมาหัวกำโชก เออ ตุนลุนตุนลุนอยู่สวนปุ้นนี่ เจ้า ยังบ่ได้ปิ๊กเตื้อ แต่ว่าเปิ้นบอกบุญมาเน่อ เปิ้นจะฮอมไปตี้อันนั่นกะ ห้องปลดทุกข์นะ ตามมาเนียมร้อย ฮึบป้า อัน ฮึบป้า อัน ป้าสายทองโทรไป อัน โอนหื้อเน่อ ใจ้ แม่เก็บไว้หั้นก่อนเน่อ วันตี้ 10 เมษาปุ้นเนาะ อ๋อ วันตี้ 10 ปุ้นก่อเจ้า จ้า 10 จะโอนหื้อเปิ้นนี่แม่ ก็เก็บไป ได้ตั๋วใดก็จะโอนไปหื้อเปิ้นเนาะ เจ้า สาธุแม่เจ้า อัน เมืองน่านบ่ อัน บ่ไหว บ่เป๋นหยัง เฮาแม่บ่เถิง เฮาก็ว่าเฮาบ่ฮู้เรื่อง บ่ฮู้อีเต๊อะ เฮาอยู่ในตู้แบบมันบ่ฮู้สึกหยังอะ ก็ว่าหลับอยู่ บ่ฮู้อีเต๊อะ ต๋อนนั้นพอดีอะ แม่เขาเมาหัวปุโธ่ ต๋อนนั้นเฮาก็นอนพักผ่อนอยู่พอดีนะ เดี๋ยวนี้เขามันพักแล้วเนาะ บัก ต๋อนนี้เข้ามาจัดรายก๋านตี้วัดหยังบ่ฮู้แม่ วัดจันทร์ชมพูนี่ เออ เพราะเวลามันจวนจ้ำลำไป ป้อมได้ผ่อป้ายวัดเดียว มุดเข้ามาในเนี่ย อันนี้เนี่ยเป๋นก๋ำลังใจ๋ต้านเน่อ เจ้าโยมแม่ เจ้า เจ้า เออ อ่ะ ปี้น้องจากลำปางตะกี้ใผตุ๊ดๆ มาว่าใดจ้า อ้าว แม่บัวเย็นจันทบ แม่โทรมาแหมไหม แม่บัวขีดท่าโป บอกว่า โอ้ อัน อาจ๋ารย์วิทยุบ่ออกเน่อเจ้า สาธุเจ้า วิทยุลำปางไฟดับอีกแม่ ไฟดับตี้ลำปาง เป๋นวงกว้าง สถานีวิทยุของเฮาก็ไฟดับเน่อ เลยบ่ออก ออก อัน ก็ฟังได้ตางเฟซบุ๊กอะ หมู่เฮาตี้มีเฟซบุ๊กก็ฟังกั๋นได้ แม่บัวลอยสายเขียวก็ได้ ฟังอยู่ตางเฟซบุ๊กเน่อ เจริญพรแม่บัวเย็นจันทบ เป๋นจั่งใด ซุ่มวัด ล่มก่อ บ่ล่มนะ ซุ่มหลวงนะ แข็งแรงเนาะ เออ โอ้ จัดแข็งแรงเนาะ แต่ครัวในบ้านนี่แม่ พออันตี้ ผอ.มันอยู่ปู๊นเนาะ ว่าแม่ จะไปผ่อหลาน แม่อยู่ไหน ว่าอยู่วัด แม่ล่นมาอยู่นี่ อยู่ก๋างสนามนี่ ปากั๋นอยู่ก๋างสนาม บ่ฟังเทศน์ฟังธรรม เลิกยกเลิกกั๋นเหีย ไอ้หน่อย เดี๋ยวมันมาแหม ไม่ไหน ปากั๋นมาบ้านเนี่ยหมดอะ เออ มา ไอ้คิวอะ ผมยังหยัง อย่างผมนอนอยู่ ผมมันเมาหัว ยังโม่เลยค่ะ งั้น มันลุกหล่น เออ หล่นเข้าไปในห้อง เออ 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 ก็พอเป๋นนะ ลูกอย่างตี้แม่แขวนไว้ อย่าฟื้น อย่าฟื้นนะ หนักเนาะแม่เนาะ หนักเนาะ โอ้ แม่ก็จะ 80 เว้ย แม่ว่ากูก็ได้ยินหันตะเอี้ย แต่เหมือนมันเมาน้อยๆ เนี่ย ไอ้เนาะ เออ เออ อันนี้หนักเลยแหละแม่ล่ะ หนักเลยก่ะ โอ้ แค่กับประตูวิหารนั่นนะ มันพัดไปพัดมา แม่ว่า เอ้า กูหนีเลย แม่นั่งสุดท้ายหมู่หน่อย แม่ปิ้วตะกร้าหล่น เดี๋ยวตุ๊เจ้าว่า ไปนี่ไปนี่ ไปนี่ไปนี่ หล่นกั๋นนะก่ะ โอ้ เจ้า น่ากลัวแต๊นะ เจ้า มันเมาหัว มาเถิงบ้านนี่แม่หัก โอ้ โอ้ เมาหัว โอ้ โอ้ เลยก่ะ เออ เดี๋ยวจะไปผ่อบ้านน้อง บ้านแม่เปิ้นเนี่ย เขาไปใต้ เขาไประยอง เขาไปขึ้นเขียงในเจียงใหม่ อ๋อ เจ้า อีแม่ เออ จะไปผ่อเขาบ้านเขา จะได้หัวหยังหล่นหายหมด เจ้าแม่ ไปผ่อเห็นเด้อ ก็น่ากะ แต่อันนั้นเขาเนี่ย เจ้า ก่อนๆ นะ เจนะเขียน เออ เจ้า สาธุนะแม่นะ บ่ฮู้เอ้ บ่ฮู้สึกเอ้ เออ บ่ฮู้สึกเอาแม่ ออกมานะ มานั่น มันไก๋เนาะแม่เนาะ มันไก๋ กั๋นแห้ง มันไอ้ เอ้ มันจะชุดเดียวกั๋นก่อนน่ะ เฮามากึ๊ดนี่เนี่ย เออ บัดลางปู๊นแหมตี้กะ แหมจุดกะ นี่กะ เออ ไปปู๊นไก๋เนี่ยนะ เออ น่ากะ เออ สาธุนะแม่นะ ท่านอาจารย์ตุ๊ลุงกิจ ถวายความเคารพครับตุ๊ลุง ทางนู้นรู้สึกไหม ตรงนั้นรู้สึกไหม แผ่นดินไหว อ๋อ เขาว่าเห็นคล้ายข่าวออก ที่นี่ก็เคลื่อนนะ ที่ตรงเนี้ยอาจารย์ ปรากฏนะ อ๋อเหรอ บางโง่ เออ บางโง่ ไหวเหมือนกัน อ๋อ เวลามันฉีดนั่งฉีดน้ำอยู่ อ๋อ ครับ เขาบอก 11 ริกเตอร์ดิ ฮะ 11 ริกเตอร์ โอ้ ความแรงอะ เยอะเลยเหรอ 11 ริกเตอร์ เห็นเขาพูดอะ อ๋อ อ๋อ ต้อง คงหนักอะ ตรงนี้มันไม่เท่าไหร่มั้ง เหรอ ที่พม่าหรือเปล่าไม่รู้ มันถึงไหม อ๋อ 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 ไปเกี่ยวพม่านั่นแหละ ครับผม ครับ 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 ขอบคุณครับตุ๊ลุง อ้าว ปี้น้องตางอันเพศลบเป๋นใดอ่ะ นะ เจ้า เปิ้นจะต๋ายแล้วเนาะ โอ้ เปิ้นจะต๋ายอย่างใด ต๋ายอย่างใดอ่ะ ฮะ แม่ขับรถไปวัดพระเจ้านั้นใจ๋นั่งหั้น เออ โอ้ น้ำท่ามุมมั่มมุมมั่ม แม่นั่งก็ท่องพุทโธ แม่นึกว่าแม่เป๋นลมต๋าย เปื้อแผ่นดินไหว เออ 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 พระอาจ๋ารย์เป๋นใจ๋พ่อง ตังเพศมันเป๋นหยังนะแม่ โอ้ มันหยังอย่างอั้นล่ะ ฮะ ตังเพศมันเป๋น โอ้ น้ำนะ ธัมโมสังโฆ อาจ๋ารย์ดีแล้ว บ่เป๋นหยังอะ มันไก๋เนาะ เฮ้ยเนาะ ศูนย์ก๋างมันอยู่ตังปู๊นน่ะ มุมปู๊นน่ะ ตังแม่สอด ตังหยังปู๊นน่ะ ตังเมียวดี ตังพม่าปู๊นน่ะ อย่างนี้มันคือพอตึกอันตี้หยังก็ถล่มน่ะ กรุงเทพฯ น่ะ ตึก สตง. กรุงเทพฯ น่ะ น่ะ ดีแล้ว อาจ๋ารย์บ่เป๋นหยังสักอันน่ะ ดีแล้ว เจ้า แม่ เจ้า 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 ฮักษาเด้อ อาจ๋ารย์ ฮักษาแม่ด้วยเน่อ สาธุ สาธุ ฮักษาแม่ทั้งชุด ขับรถมา ตั้งสติได้ ขับรถมาเถิงบ้านนี่ บ่ต๋ายละ ใช่เนาะ เออ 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 บ่ต๋ายละ บ่ต๋ายละ เจ้า อ้าว ขอบคุณแม่เน่อ เจ้า เจริญพร อุ๊ยบุญ สว่างวัน นมัสการเจ้า มาตังเพศ มันมาจุดศูนย์กลางอยู่ตี้พม่าว่ะ ใจ้ เมียวดีหยังปู๊นน่ะแม่ เออ เออ ยังแม่นั่งเย็บผ้าจัก กูว่าใผมายู้จักนี่ว่ะ พอ ไปโยไอ้เนาะ ดีนะ เป๋นบ้านปูนตี้ถมแน่นหนา บ่ใจ้คานลอยนะเนี่ย ยังโยเลยอะ ดู ดู โอ้ บุญพระอันอาจ๋ารย์ไปอยู่เมืองน่านมันบ่มีเนาะ คนบุญ คนบุญ หลบ หลบ หลบแผ่นดินไหวมาอยู่เมืองน่าน แม่อุ๊ยบุญก็เป๋นคนบุญเหมือนกั๋น ขอแบบเกิดอย่างขึ้นเต๊อะ อี เนาะ เออ เจ้าแม่ เป๋นหยัง เป๋นหยังเนาะ เจ้า จ้า แม่หื้อก๋ำลังใจ๋เน่อเจ้า ขอบคุณโยมแม่ ติดต๋ามข่าวตลอดเวลาเน่อ ตึงวันนี้นะ โอ้ สาธุโยมแม่เน่อ เจ้า สาธุเจ้า อุ๊ยบุญ สว่างวัน สาธุบุญรักษาอุ๊ยเน่อ ศรัทธา ก็เป๋นสถานก๋ารณ์ตี้เกิดขึ้นตะกี้นี่เนาะ 13 นาฬิกา 13 นาฬิกา 22 นาที 4.9 4.9 4.9 เปิ้นว่าแมกนิจูดอีกอะ ภาษาของแผ่นดินไหวเปิ้นนั้นนะ นั่นก็คือริกเตอร์นั่นกะ ก็บ่ฮู้ว่ามันอันเดียวกั๋นก่อเน่อ 4.9 นะ 4.9 ตุ๊ลุงว่า 11 ก่อนี่หว่า 11 นี่หนักลงไปก้าตุ๊ลุง 11 11 นี่ถล่มทลายหมดอะนะ 6 ริกเตอร์ 7 ริกเตอร์นี่ก็ถือว่าหนักนะ ถ้า 11 ริกเตอร์นี่ก็ โอ้ มันเจ๋นหลายแล้วเนาะ แต่บ่ฮู้ว่ามันนั้นข้อมูลเป๋นอย่างใด ต้อง ข้อมูลนี้มันเป๋นภาษาของเปิ้นเนาะ ภาษาของแผ่นดินไหวนี่นะ ริกเตอร์นึ่งนี่หนักขนาดศรัทธา นี่ 4.9 ริกเตอร์ ก็ 5 น่ะ 5 ริกเตอร์ 4.9 แล้วอะ แหมน้อยเดียวนั่นละ 5 ริกเตอร์เนาะ ก็ขอหื้อศรัทธาญาติโยมทุกคนทุกท่านปลอดภัยกั๋นเนาะ ปลอดภัย แต่ว่าก็ยังต้องเฝ้าระวัง ระมัดระวัง อย่าไปอยู่ในจุดตี้มันเสี่ยงภัย ถ้าอาคารสถานตี้บ่ปลอดภัยก็ไปหาตี้อยู่ตี้มันปลอดภัยเนาะ อ้าว ตางใดแม่ขันคำกะ เจ้า เจียงใหม่เจ้า โอ้ แม่ขันคำ บุญชู 88 ปี๋แล้วนี่ อายุอะ เจ้า โอ้ เป๋นใด แม่นั่งซักผ้า เนี่ยแม่นั่งซักผ้าแล้วแม่เดือด คือว่าแผ่นดินไหว แผ่นดินไหว เออ ซักผ้าคนเดียวอยู่กะ เออ ซักผ้า ซักถุงเท้าหื้อหลานน้อยๆ มันนะ โอ้ย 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 มันเปื้อนแล้วไปหัน มันนุ่ง มันใส่เล่นบอลนะครับ มันเปื้อน อ๋อ แล้วก็ โอ้ รถจอดหั้นนะ รถก็ไหว ยึ่งยั่ง ยึ่งยั่ง ยึ่งยั่งว่ะ แม่ก็ว่า โอ้ แม่ว่า พุทโธ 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 ฮ้องพุทโธ ธัมโม สังโฆ เออ พุทโธ ธัมโม สังโฆ ปลอดภัย ปลอดภัย ปลอดภัยล่ะ เออ ก็เมินเหมือนกั๋นนะนี่ เนาะ เจ้าแม่ โอ้ ตกอกตกใจ๋ บ่ตกบ่เสี้ยงแล้ว บ่เกยปะไอ้เนาะ เจ้าแม่ อายุพอ 80 ป๋าย มาหัน บ่ได้ยิน มาหันบ่าเดี่ยวเนี่ย น้ำท่วมก็มาหันบ่าเดี่ยวเนี่ย เออ น่ะ เออ แผ่นดินไหวก็มาหันบ่าเดี่ยวเนี่ย โอ้ย น่ะ ล้ำเหลือ เจ้า อี้แม่ เออ เจ้า ปลอดภัยเน่อย่าเน่อ อุ้ยหมอน เจ้า เจ้า สาธุ นมัสการเจ้า สาธุ สาธุเจ้า แม่ขันคำ แม่ขันคำ 88 ปี๋ ปะโธ่ ได้ก่ำลังหัน น่ะ ศรัทธาญาติโยม บางสิ่งบางอย่างเนาะ มันบ่เกยเกิดขึ้น พอมันเกิดขึ้นก็ตระหนกตกใจ๋กั๋น เป๋นตี้หวาดหวั่น เป๋นตี้หวาดกั๋วกั๋นเน่อ ต๋อนนี้ก็ต้องฟังกำเตือนเปิ้น เปิ้นเตือนหยังก็ขอหื้อฟังข่าว ฟังสถานีต่างๆ นะ สถานีวิทยุโทรทัศน์ก็เปิดไว้เนาะ เปิ้นจะได้แจ้งรายงานข่าวต่างๆ เปิ้นรายงานข่าว เฮาก็ต้องได้ระวัง ตางเปิ้นจะแจ้งตางสถานีวิทยุพ่อง อะหยังพ่อง เอกสถา อ้าว ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย มีใผจะโทรมาแหมก่อ ในช่วงเวลานี้ 15 นาฬิกา 53 นาที ปี้น้องเมืองฝางรายงานผลหน่อย อ้าว ปี้น้องเมืองฝาง โยมแม่จงดี เชื่อกันทา ฟังอยู่ก่อ สถานีวิทยุเมืองฝางออกอยู่ก่อจ้า ตุ๊ปี้เจริญน่ะ ใค่ฮู้ว่าอันพระเจ้าหลวงเป๋นใดพ่อง ตี้ม่อนปินเน่อ วันตี้ 16 ต้านอาจ๋ารย์เจริญ แล้วก็ศรัทธาญาติโยม ลูกศิษย์ลูกหาของต้านจะได้เอาผ้าป่าไปตอดตี้พระธาตุม่อนปินเนาะ เพื่อจะเอาไปปรับภูมิทัศน์ เอาไปเป๋นต่อน้ำอะหยังต่างๆ ดึงน้ำขึ้นไปใจ๊ตี้อันพระธาตุม่อนปินนะ เจริญปอนแม่สุขแก้ว เจ้า โอ้ ต้องตี้ต้านมาปอยอันอย่างเดียวกั๋นเนี่ยกะ บ่เป๋นหยัง อี่แม่ เฮาเลือกอยู่ตี้มันมีแผ่นดินไหวอะ เลือกไว้ก็อย่าเลือก ฮู้แผ่นดินไหวตังลำปางเจียงใหม่เลยมาเพ่นะ เจ้า โอ้ มันหมอยแฮงขนาดนั้นเลยอะ โอ้ แล้วกะความเสียหายจะเต้าใดบ่ฮู้ แต่เนิ่มแลงนี่ฮู้เรื่องแน่ เจ้า เออ เจ้า พระธาตุดอยสุเทพกา พระธาตุหริภุญชัยกา อย่างหมู่นี้จะมีผลกระทบก่อนนี่ พระธาตุสูงๆ นั่นน่ะ ใจ้ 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 พระธาตุยางกวาง ตี้วัดยางกวางก็ อาจ๋ารย์เปิ้นแจ้งตะกี้ว่าอะหยังก็อัน แตกรอบองค์พระธาตุเลยว่ะ รอยร้าว อย่างตี้อันวัดหลวงขุนนะ อากาศ เจ้า โอ้ ท่านน่ะ บุญคุ้มครองเด้อ เจ้า โยมแม่ก็เหมือนกั๋น เจ้า เจ้า สาธุ วันนี้ตางสายใต้ได้ยินอยู่เนาะ ได้ยินก่ะเจ้า อ๋อ สายใต้นี่ได้ยินจากสถานีใด สถานีอันไทยในโทรศัพท์เนี่ย อ๋อ สถานีโทรศัพท์ เจ้า เจ้า กราบไหว้สา สาธุ สาธุเด้อ สาธุ สาธุ โยมแม่ อ่ะ บุญฮักษาโยมแม่ โยมแม่สุขแก้ว สุขแก้ว ศรีลาภรณ์นะ แม่บ้านศรีลาภรณ์ แต่ว่าโยมแม่สุขแก้วนี่สอนศรีนุสรณ์ เจริญพรโยมแม่ เจ้า เมืองปางบ่เป๋นหยัง ได้ยินถี่อยู่ ตั้งสติได้แล้วยัง ฮะ ตะกี้นาสับไห้สับฮ้องแล้ววะ หึ เอ๊ะ กั๋วขนาดกะ เอ๊ะ คนงามนี่ก็กวาดนี่เหียนี่ หึ อี่แม่ก็เกาะโต๊ะอันเตาแก๊สกับปากน้ำบ่อค่ะ น้ำบ่อดังป๊อกแก๊กป๊อกแก๊กค่ะ เออ ใผว่าสักเตื้อไปอยู่ฮิมน้ำบ่อ ตกน้ำบ่อเหียน่ะ น้ำบ่อเปิ้นก่อจะดีแล้วเหรอ เออ อ้าว สาธุนะ ขอบคุณ ขอบคุณ มันจะเข้าไปก่อนนี่ อ่ะ ขึ้นอยู่หน่อยเดียว เจ้า อ้าว สาธุ เจริญปอนแม่บัวพัด เป๋นใดพ่อง บ้านแม่มันแผ่นดินบ่ไหว ลมสนั่นบ่ได้ มันสนั่นทึดๆ เลยกะ แผ่นดินบ่ไหว มันสนั่นกระเพื่อมบ่ได้ด้วยเนี่ย เอาสนั่น สว่างอยู่อย่าง เออ นั่นกะ บ่กั๋วกะ แม่บัวพัดนี่บ่กั๋วกะ แม่บ่กั๋ว บ่กั๋วเนาะ แม่บ่กั๋วอีก แม่บ่กั๋ว เอากับนี่มาหมดนี่มันเนี่ย เปิ้นเอามาปักไว้ที่ดินไว้สักเตื้อหนู เออ เนาะ เออ มันจะไหวมันเนาะ มันต้องจะไหวมันจะเป็นหยัง บ้านเรามันบ้านเราสุขสันต์หนู เออ เจ้า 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 เออ นะ อ่ะ อยู่ในตี้ปลอดภัยก็ดีแล้วเนอะ ขอบคุณอี่แม่ วันตี้ 16 17 ปะกั๋นปู้นเนาะ ชัดเจนดีเนอะ ว่าสบายดวงวันนี้นะ โอ้ สุดยอด ขอบคุณหลายๆ วันพูกจะขึ้นไปหาหลวงพ่อก่อนนี้ เออ วันพูกวันเสาร์ก่ะ ปฏิบัติธรรมก่ะ วันนี้วันศุกร์ วันพูกวันเสาร์ พูกไปหาหลวงพ่อก่อน เออ ปฏิบัติธรรมทุกวันเสาร์ก่ะ เออ จะเอาอันกาแฟไปถวายหลวงพ่อก่อน กาแฟกระป๋องนะ แล้วกาแฟเป๋นซองของอันอย่างนั้น อันเล็กเจลาตี้ขายนะครับ อ๋อ เจ้าแม่ ไปคือไปถวายทุกเตื้อ ดีแล้ว ดีแล้ว เจ้า เดี๋ยวจะไปกราบหลวงป้อเมษาก่อน จะไปคารวะดำหัวเปิ้น เออ รักษาเนอะ เจ้า แม่บุญรักษาแม่เนอะ เอา ศรัทธาญาติโยม ช่วงนี้พักเบรกสักกำเนอะ อี่ป้ออี่แม่ตังหลาย อ่ะ พักเบรกสักกำ เดี๋ยวมาปบปะกั๋นชั่วโมงหลัง บ่แน่ใจ๋ชั่วโมงหลังโทรศัพท์จะฮ้อนแหมก่อ ถ้าฮ้อนก็อิดหน้อย เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรมคำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใดนำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรล้วนปา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรล้วนปา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ อ้าว ศรัทธา จบไปหนึ่งเพลง ใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือ บุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ อ้าว ศรัทธาสาธุชนคนดีตังหลาย ก็จบลงไปสองเพลง ได้คั่นรายก๋าน พอได้พักเสียงนะ พอได้พักเสียง พักก๋านสนทนา ก็มี จะได้เตรียมข้อมูลสาระธรรมมาฝากมาแบ่งมาปั๋นศรัทธาญาติโยมตังหลาย ก็ต้องมีก๋านคั่นรายก๋านพ่องเนาะศรัทธา ข่าวด่วน อยากจะฟังข่าวด่วนสักหน้อยเนาะ ข่าวด่วน แผ่นดินไหวขนาด 7.7 ริกเตอร์ตี้พม่า โอ้ 7.7 ริกเตอร์ เปิงมันแหงตะ สะเทือนเถิงไทยหลายพื้นตี้ ตึกก่อสร้างจตุจักรถล่ม เวลาประมาณ 13 นาฬิกาจุด 10 13.10 นาฬิกา วันตี้ 29 มีนาคม วันนี้วันตี้หยัง 29 กา ฮะ วันนี้ 28 นี่ 28 มีนาคม เกิดเหตุแผ่นดินไหวจุดศูนย์กลาง อยู่ตี้ประเทศเมียนมา ขนาด 7.7 ผู้สื่อข่าวรายงานว่าหลายพื้นที่ในประเทศไทย ฮู้สึกได้ถึงแรงสั่นสะเทือน อาทิ ตี้กรุงเทพฯ โดยเฉพาะผู้อยู่บนตึกสูง แก้วน้ำ หันแรงกระเพื่อม ฮู้สึกถึงอาการโคลงเคลง ขณะตี้จังหวัดลำพูน ลำปาง ขอนแก่น ฮู้สึกได้ถึงแรงสั่นสะเทือนเช่นกั๋น ขณะตี้รถไฟใต้ดินสถานีศูนย์สิริกิติ์ โคลงเคลงไปมาจ๋นฮู้สึกราวกับอยู่บนเรือ จ๋นเจ้าหน้าตี้สั่งหื้อออกจากรถไฟทั้งหมดพร้อมดับไฟ แล้วก็งดบริการชั่วคราว ขณะเดียวกั๋นผู้สื่อข่าวระบุว่าสัญญาณอินเทอร์เน็ตและเครือข่ายมือถือได้รับผลกระทบ สัญญาณติดๆ ดับๆ บางรายต้องโทรซ้ำหลายรอบถึงจะใช้บริการได้ เช่นเดียวกับตี้บริเวณตึกบ้านประชานิเวศ ถนนประชาชื่น เขตบางซื่อ ประชาชนตี้อาศัยอยู่บนตึกต่างแตกตื่นและพากั๋นวิ่งลงมาด้านล่าง ขณะยังบ่ทราบถึงความรุนแรงของเกิดแผ่นดินไหวดังกล่าวนี้แต่อย่างใดก็ต๋าม ในไลน์กรุ๊ปต่างๆ ได้มีก๋านส่งต่อรายงานถึงก๋านเกิดแผ่นดินไหว และมีก๋านถามถึงความปลอดภัยของเปื้อนแต่ละพื้นตี้ แต่ละพื้นตี้นั้นเป๋นอย่างใดกั๋นพ่องนะ อย่างใดก็ต๋าม ขณะนี้ประชาชนตี้อาศัยอยู่บนตึก ยังบ่มีใผกล้าขึ้นไปบนตึก เพราะยังบ่มีความมั่นใจ๋ว่าจะมีอาฟเตอร์ช็อคต๋ามมาหรือไม่ ทั้งนี้ล่าสุดมีรายงานว่าตึกสูงตี้ก่ำลังก่อสร้างในย่านจตุจักรได้ถล่มลงมา สร้างความแตกตื่นแก่ประชาชนตี้สัญจรไปมา อาคารราชบุรีดิเรกฤทธิ์ อาคารเอ ศูนย์ราชการแจ้งวัฒนะ ฮับฮู้ได้เถิงแรงสั่นสะเทือน มีเสียงลั่นของฝ้าเพดานนะ นี้ข่าวแผ่นดินไหว 7.7 ริกเตอร์ ตี้พม่าถือว่ารุนแรงศรัทธา พม่าก็จะต้องได้ฮับผลหนักกว่าเฮาเป๋นตี้แน่นอนเนาะ 4.9 แมกนิจูดนะ ประเทศไทยได้ฮับผลกระทบ เมียนมา พม่านะ นี่ ศรัทธาญาติโยม นี่ก็เป๋นข้อมูล ณ ขณะนี้เนาะ บอกข้างในประมาณ 80 คนวะศรัทธา โอ้ ใจ๋คอบ่ดี คนทำงานตี้อยู่ในตึกดังกล่าวตี้ถล่มลงมา 80 คน จะรอดสักกี่คนบ่ฮู้เนาะ ตี้ได้ฮับบาดเจ็บ หรือว่ามันถล่มลงมาจากจั๊นบนเถิงจั๊นล่างนี่ มันบ่ธรรมดาเนาะศรัทธา จากจั๊นบนเถิงจั๊นล่าง แล้วก็สร้างความเสียหายเป๋นวงกว้างเลย อันนี้ก็ต้องติดต๋ามเช็คเนาะ ว่าจะมีญาติโกโหติกา ญาติปี้น้องหมู่เฮาไปทำงานตี้หั้นก่อเนาะ จะได้ ในเบื้องต้นก็ต้องแสดงความเสียใจ๋กับคนช่างก่อสร้างตังหลายตี้อยู่ตังในตึกเนาะ ตี้ต๋อนนี้ก็คงจะมีก๋านระดมก๋านจ้วยเหลืออย่างเร่งด่วน ไปจ้วยคนตี้อยู่ตังใน ติดอยู่ในซากตึกตี้ถล่มลงมา ตั้งแต่จั๊นบนเถิงจั๊นลุ่มอะศรัทธา โอ้ย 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 80 คนนี่จะเป๋นอย่างใดกั๋นพ่อง เป๋นห่วงเหมือนกั๋นเนาะ บ่าเดี่ยวนี้ก็กึ๊ดว่าข่าวสารต่างๆ ก็คงจะทยอยรายงานข่าวความเสียหายมาเรื่อยๆ เนาะ ศรัทธาอยู่ในพื้นตี้ใดเนาะ ก็แจ้งรายงานผลหื้อกั๋นทราบพ่องก็ได้เนาะ ตรงนี้ก็เป๋นรายก๋านสารธรรมยามบ่าย ก็เป๋นสิ่งตี้เป๋นสาระ เป๋นสิ่งตี้เฮาควรจะฮับฮู้เนาะ สถานก๋ารณ์บ้านเมืองของประเทศของเฮา ของเปื้อนพ้องน้องปี้ของหมู่เฮาได้ฮับความเดือดร้อน ตะกี้ก็ได้บอกแนะนำสำหรับก๋านเตรียมตั๋ว เมื่อเกิดแผ่นดินไหว ข้อควรปฏิบัตินะ ศรัทธาญาติโยมก็ขอย้ำแหมกำว่า สิ่งแรกๆ ตี้จะต้องมีก็คือสติเนาะศรัทธา สติจะไป เปิ้นว่าจะไปสติแตก สติแตกคือต้องควบคุมสติหื้อได้ เมื่อฮู้ตั๋วว่าเกิดสถานก๋ารณ์แผ่นดินไหว ต้องตั้งสติหื้อดี หนึ่ง สอง สาม ควรจะเยียะหยังก่อน ควรจะอยู่อย่างใด แต่ก่อนอื่นนี้ตั๋วเฮาต้องปลอดภัยก่อน ตั้งสติเปื้อหยัง ตั้งสติเปื้อจะหื้อฮู้ว่าเฮาจะเยียะอย่างใด ถ้าเฮาบ่ตั้งสติ โอ้ ตกอกตกใจ๋ สะดุ้งตื่นเต้น ดีบ่ดีก็เป๋นลมฟุบลงไปหั้น ไม้หักหลักกูดจะตกใส่เฮา ศรัทธา เฮาต้องมีสติ ถ้าฮู้ปุ๊บว่าแผ่นดินไหว ต้องตั้งสติว่าจะวิ่งไปตี้ไหน จะอยู่ตี้ไหนถึงจะปลอดภัยนะ เปิ้นบอกว่าเมื่อตั้งสติได้แล้วนะ กรณีตี้เฮาอยู่ในบ้าน กรณีตี้ป้ออี่แม่อยู่ในบ้าน อยู่ในบ้าน หื้ออยู่ห่างจากประตู๋ ระเบียงและหน้าต่าง เพราะว่าประตู๋ ระเบียงและหน้าต่างนี้มันมีโอกาสตี้จะถล่มใส่เฮานะศรัทธา หรือว่าถ้ามันไหวนักๆ นี่มันก็จะเหวี่ยงเฮาตกออกจากประตู๋ไป หรือว่าล่วงลงจากหน้าต่างไป นั่น เพราะฉะนั้นเฮาต้องระวังในเรื่องนี้ ถ้าอยู่ในบ้านหื้อห่างประตู๋ ห่างระเบียง ห่างหน้าต่างเข้าไว้นะ เพราะสิ่งเหล่านี้จะบ่ปลอดภัย เวลามันไหวแฮงโยกเยกมาปุ๊บ ดีบ่ดีเฮาปุ้งออกตางประตู๋ ปุ้งออกตางหน้าต่าง ตกระเบียง ต๋ายอ่องไปเหียก็ยุ่งอะศรัทธา ตั้งสติหื้อดีก่อน แล้วก็ถ้าอยู่ในบ้าน ห่างประตู๋ ห่างหน้าต่าง ห่างระเบียง กรณีอยู่ในอาคารนะ ในอาคารสูง ตึกสูงหยังต่างๆ นี่ มันไปไหนบ่ได้อะ อยู่ในอาคารอะ ขณะตี้แผ่นดินไหวลึ่งลั่งลึ่งลั่งนี่ หนีบ่ได้อย่างใดศรัทธา ล่นออกตี้แจ้งบ่ได้ เพราะว่าตึกมันสูงนะ เยียะอย่างใดก่อน เอาอันดับแรกต้องปลอดภัยก่อน สิ่งตี้ห้อยตี้แขวนอยู่ตังบนเฮา อย่างโคมไฟก็ดี ของตี้วางอยู่ตังบนก็ดี มันจะตกลงมา เยียะอย่างใด เฮาต้องหลบก่อนนะ หลบในตี้ปลอดภัย ในปื้นตี้มันมีอะหยังตี้กั้นไว้ตังบนน่ะ ตี้มันแข็งแรง อย่างเช่นโต๊ะก็ดี หยังก็ดีนี่ ไปอยู่ปื้นโต๊ะก่อนก็ได้นะ เพื่อจะหื้อมันเกิดความปลอดภัย ในพื้นที่ตี้มันแข็งแรง แล้วก็สี่ อยู่ถ้าหากเฮา อี่ป้ออี่แม่อยู่ในตี้โล่งแจ้งนะ อยู่ในตี้โล่งแจ้ง อยู่ก๋างขว้างตี้โล่งแจ้งอย่างอี้นะ ก็หื้ออยู่ห่างจากเสาไฟฟ้า เสาไฟฟ้าหื้อระวังนะศรัทธา บางเตื้อมันจุดอื่นมันทรุด เสาไฟฟ้าหัก ต้นไม้กูดใส่เสาอย่าง แล้วก็เสาไฟฟ้านี่มันศรัทธาจะหันว่ามันโยงสายมันดึงกั๋นนะ มันดึงกั๋นเป๋นทอดๆ ไปอะ บางเตื้อมันบ่ได้หักตี้เฮาหั้น มันไปหักตี้อื่น แต่ตี้นี่สายมันดึงกั๋น แล้วก็ปรากฏว่าเสาตี้อยู่ใก้เฮาเนี่ยมันกรอบมันเปราะ หรือว่ามันฮับน้ำหนักบ่ได้ มันก็จะล้มลงมา ฉะนั้นถ้าอยู่ก๋างแจ้งหื้ออยู่ห่างสายไฟ เสาไฟนะ เสาไฟหนึ่ง ป้ายโฆษณาหนึ่ง แล้วก็อาคารตี้สูงๆ แล้วก็อยู่หื้อห่างจากสิ่งตี้มันห้อยมันแขวนตังหลาย มันห้อยมันแขวนเนี่ย ตุ้นลุ่น ตุ้นลุ่นนี่มันก็ตกใส่เฮาอะนะ อันนี้หื้อระวัง ถ้าอยู่ในตี้โล่งแจ้ง หื้ออยู่ห่างจากเสาไฟ ป้ายโฆษณา อาคาร และสิ่งตี้มันห้อยมันแขวนต่างๆ แล้วก็ต้องระวังแหมก็คือ อย่าใจ๊สิ่งตี้ทำหื้อเกิดประกายไฟ ช่วงตี้มันแผ่นดินไหวนี่ ศรัทธาญาติโยมเฮาบ่ได้ตั้งตั๋วตั้งหยังเนาะ สมมุติว่ามีไฟ มีตะเกียง มีหยังอยู่ หรือว่าก่ำลังปั๊ดแปมจะเยียะนั่นเยียะนี่อยู่ ดับเลย ดับไฟ ไฟตี้มีอยู่ในบ้านก็ ถ้าดับ ตันดับก็ดับเลยนะ เพราะถ้าเกิดแผ่นดินไหวมันล้มครื้นลงมานี่ ศรัทธา อะโธ่ เชื้อเพลิงอย่างดีเลยอะเนาะ เฮาก็ต้องป้องกั๋นก็คือ อย่าหื้อมันมีประกายไฟเกิดขึ้นในบริเวณตี้เฮาอยู่ เพราะมันบ่แน่ใจ๋ บางเตื้อนี่ อ้อ อย่างถังแก๊สก้า หยังก้านี่ แผ่นดินไหวมันอันนั้นตกใส่ นี่ตกใส่ แล้วก็แก๊สมันรั่วเนี่ย ถ้ามันเกิดแก๊สรั่วขึ้นมา ศรัทธา ถ้ามีประกายไฟขึ้นก็บุ๊บกำเดียว วันนี้ก็หันหลายจุดนะ ตี้มีไฟไหม้ ไฟไหม้หลังจากแผ่นดินไหวแล้วก็มีไฟไหม้ นี่ความเสียหายมันจะเกิดกับสิ่งเหล่านี้ ศรัทธา แล้วหากขับรถอยู่ อันนี้ขับรถอยู่ ถ้าฮู้สึกว่าแผ่นดินไหว ถ้าขับรถมันทรงตั๋วบ่ได้ อ้าว แผ่นดินไหวนี่หื้อชะลอรถแล้วก็จอด อาจจะไปฟั่งเบรก บางคนนี่เบรกหัวทิ่มหัวต๋าม ดีบ่ดีก็ได้รับบาดเจ็บเหมือนกั๋น ก้อยชะลอ ชะลอ แตะเบรก แตะเบรก แล้วก็จอดข้างตาง เปิดไฟฉุกเฉิน จอดข้างตางหื้อปลอดภัย คนอื่นๆ เปิ้นก็จะจอดข้างตางเหมือนกั๋น จอดในตี้ปลอดภัยเหมือนกั๋น เนี่ย ถ้าในกรณีขับรถนี่ หากอี่ป้ออี่แม่อยู่ในอาคาร แผ่นดินไหวปุ๊บ โอ้ โลดลงคันไดบ่ตัน วิ่งเข้าลิฟต์จะไปเยียะนะ แผ่นดินไหวนี่ ถ้าเข้าไปในลิฟต์ ถ้าเกิดอาคารตี้มันบ่มีไฟสำรองอะ ศรัทธา ถ้าเข้าไปในลิฟต์ปุ๊บ ลิฟต์ไฟดับ หรือว่าเกิดตึกมีปัญหาอย่างใดนี่ จะยากในก๋านจ้วยเหลือ ฉะนั้นนี่อย่าเข้าลิฟต์โดยเด็ดขาด ถ้าแผ่นดินไหว ห้ามเข้าไปในลิฟต์โดยเด็ดขาด ในขณะตี้เกิดแผ่นดินไหว ทีนี้กรณีตี้ไปแอ่วทะเล อย่าง อสม. เปิ้นปากั๋นไปแอ่วทะเลวันนั้นนะ กรณีตี้อยู่ทะเล ไปแอ่วทะเล ศรัทธา หื้อ ถ้าหากหันน้ำลดนะ น้ำทะเลลดลง ลดลงอย่างรวดเร็ว เนี่ย ลดลงอย่าง โอ้ น้ำทะเลตะกี้ขึ้นขนาดนี้ บ่าเดี่ยวมันลดไปหายไปไหน จะไปมัวผ่อมัน ล่นอย่างเดียว ตั้งหน้าผ่อหาตี้สูงแล้วก็ล่นหื้อเร็ว ถ้าล่นบ่ได้ก็แย่งได้ บอกหื้อเขาจ้วยเน่อ ถ้าเฒ่าแก่เต็มทีล่ะ โอ้ จ้วยอี่แม่จิม โอ้ อี่แม่ขึ้นตี้สูงจิม น้ำมันลดเนี่ย จะเกิดสึนามิอี้เน่อ บอกอย่างนั้น นี่คือข้อตี้ควรปฏิบัติแปดประก๋าน เริ่มจากก๋านอย่าตื่นตกใจ๋ ก๋านตื่นตกใจ๋นี่มันบ่จ้วยหื้อเฮาปลอดภัยได้นะศรัทธา ความกลัวทุกคนมี แต่ต้องฮู้จักระงับไว้ ต้องตั้งสติ มีสติ มีสติในภาวะตี้เกิดปัญหาอย่างนี้ ต้องมีสติอย่างเดียวถึงจะปลอดภัย ถ้าเกิดแผ่นดินไหว โอ๊ย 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 จ้วยจิม จ้วยจิม วุ่นวายอยู่นี่ สติมันเตลิด พอฮู้ว่าแผ่นดินไหวปุ๊บ กึ๊ดอย่างตี้ว่าเลย กึ๊ดว่าถ้าอยู่ในบ้านอย่าอยู่ใก้ประตู๋ อย่าอยู่ใก้ระเบียง อย่าอยู่ใก้หน้าต่าง อยู่ในอาคารนะ อยู่ในอาคารสูง ตึกหลายจั๊น หื้ออยู่ในตี้ปลอดภัย ซ่อนใต้โต๊ะ ซ่อนใต้ หลบอยู่ในปื้นตี้มันแข็งแรง เกิดอะหยังหลุดล่วงขึ้นมาจะได้ปลอดภัย ถ้าหากอยู่ในตี้โล่งแจ้ง ห้ามอยู่ใก้เสาไฟฟ้า ป้ายโฆษณา หรือว่าอาคารตึกสูง เดี๋ยวมันจะถล่มใส่เฮา แล้วก็ห้า อย่าใจ๊วัสดุตี้มันเกิดประกายไฟในขณะตี้แผ่นดินไหว อาจจะเกิดภัยพิบัติไฟไหม้ต๋ามมาได้ หก ก่ำลังขับรถอยู่ หื้อชะลอรถ แล้วก็หยุดรถในพื้นตี้ตี้ปลอดภัย จะไปเบรกหัวทิ่มหัวต๋ำ คันตังหลังมันก็จะฮ้าวก้นเฮา จะอันตรายแหมกำ ก่อยๆ ชะลอ แล้วก็เปิดไฟขอตาง เลี้ยวจอดข้างตางเลย ศรัทธา เจ็ด ห้ามใจ๊ลิฟต์เด็ดขาด ขณะตี้เกิดแผ่นดินไหว อันนี้เป๋นข้อตี้ต้องฮู้เลย ห้ามเข้าไปในลิฟต์ ข้อตี้แปด กรณีอยู่ชายทะเล หื้อผ่อว่าถ้าน้ำลงแบบน่าใจ๋หายวูบลงไปนี่ หื้อหนีขึ้นไปตี้สูงโดยเร็ว นี่ หื้อปฏิบัติแบบนี้จะได้ปลอดภัย แล้วก็สิ่งต่อจากนั้น หลังจากเกิดแผ่นดินไหวแล้ว ศรัทธาจะต้องคอยตรวจสอบต่อนะ ควรตรวจตั๋วเองและคนข้างเคียงก่อนว่าได้รับบาดเจ็บจากเหตุก๋ารณ์นี้ก่อ ถ้าบ่ได้รับบาดเจ็บก็ดีแล้วนะ ถ้าได้รับบาดเจ็บก็ต้องดูแลฮักษากั๋น ควรจะรีบออกจากอาคารตี้เสียหายทันที กรณีตี้อาคารหรือว่าตึกตี้เฮาอยู่ มันเกิดรอยร้าว เกิดอะหยังตกลงมา เหียพื้น เหียพื้นไปหมด จะไปจัดก๋านเตื้อ มันบ่แน่ เพราะอาจจะเกิดอาฟเตอร์ช็อค หรือว่าแผ่นดินไหวต๋ามมา ศรัทธา บางเตื้ออาฟเตอร์ช็อคนี่หนักกว่าครั้งแรกก็มีนะ หื้อระวัง 24 ชั่วโมงเลยนะ มันบ่แน่ว่าจะเกิดขึ้นช่วงใด ต๋อนนี้มันเป๋นสิ่งตี้เตือนเฮาบ่ได้เนาะ ธรรมชาติบางทีนี่ วิทยาศาสตร์ก็จับมันบ่เถิงนะ เนาะ ฮีบจอกออกจากอาคารนั้นทันที แล้วก็ต้องปลอดภัยตี้สุดคือใส่รองเท้าหุ้มส้นหื้อหมด เพราะบ่แน่ อาจจะมีสิ่งของตี้มันแตก เวลาเฮาไปย่ำไปหยังนี่ อาจจะสะดุด อาจจะทำหื้อเกิดทิ่มต๋ำเฮาได้ ต้องระวัง สี่ ตรวจสายไฟ ท่อน้ำ ท่อแก๊ส เนี่ย หื้อระวังเรื่องสายไฟ ท่อน้ำ ท่อแก๊ส โอ้ มันขยังขยังนี่ สายไฟขาดหั้นน่ะ ประกายไฟแมบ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 เนี่ย ต้องแจ้งเขา หรือว่าต้องปิดไฟ ต้องเอาคัทเอาท์ลง แล้วก็ออกจากบ้านเลยนะ ศรัทธา ตรวจสายไฟ ท่อน้ำ ท่อแก๊ส ท่อน้ำ ท่อแก๊สตี้ใจ๊อยู่ในบ้าน อาจจะเป๋นแก๊สตี้ต่อมาจากโรงแก๊สตี้เปิ้นนั้น แก๊สชีวภาพเนาะ ตี้เฮาผลิตเองเนี่ย หรือว่าแก๊สตี้อันถังแก๊สปกติ บางคนเนี่ยทำกับข้าวแล้วก็บ่ปิดวาล์ว บ่ปิดวาล์ว เปิดวาล์วไว้อย่างนั้น ถ้าจะนี่ก็ปุ๊บ ไปตี้เต๋าก็แป๊กก็ปุ้มเลยอะ ไปผ่อเหียต๋อนนั้นก่อน พอแผ่นดินไหวสงบแล้วไปผ่อดีๆ ปิดวาล์วหื้อเรียบร้อย ไปดมกลิ่นมันผ่อ โอ้ อันนี้บ่ได้ปิดวาล์ว มันจะเฮาปิดแล้วก็ผ่อว่าต่อเฮาขาดเฮาหยังก็ ถ้าต่อขาดก็เอาปิดวาล์วหื้อแน่นๆ แล้วก็จัดก๋านต่อเหีย ถ้าจะต่อก็ต่อ ถ้าบ่ต่อก็ไว้หั้นก่อน แต่ขอหื้อปิดวาล์วก่อน ปิดวาล์วแก๊สก่อน นั่น ศรัทธา อันนี้คือความปลอดภัยเบื้องต้นตี้เฮาจะต้องฮู้ ตรวจสายไฟ ท่อน้ำ ท่อแก๊สนะ ท่อน้ำก็ต้องผ่อ พอแผ่นดินไหวนี่บางเตื้อท่อน้ำ ท่อ PVC เนี่ย ศรัทธา มันดึงมันถอดออกจากกั๋น โอ้ น้ำออกบ่ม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 หั้นเนี่ย เออ เฮาก็จะได้เสียก้าน้ำฟรีแหมนะ บ่ได้ใจ๊ประโยชน์ จากนั้นก็ออกจากบริเวณตี้สายไฟขาดนั่น ต้องออกจากบริเวณตี้เฮาหันสายไฟขาดเลย สายไฟขาดนี่มันอันตราย ถ้าว่าไฟฟ้าเปิ้นบ่ตันตัดกำเตื้อนี่ ศรัทธา ดีบ่ดีมันช็อตกั๋นนี่ ก็จะเกิดไฟลุกไหม้ ทำหื้อเกิดความเสียหาย เป๋นไปได้อย่างตี้อาตมาบอก ถ้ามันขาดในบ้าน ถ้าเฮาสามารถลงคัทเอาท์ได้ก็ลงคัทเอาท์ก่อน มันจะได้ปลอดภัย แต่ว่าถ้าขาดนอกบ้าน ก็ต้องตั๋วใผตั๋วมันละ ลงคัทเอาท์ก็บ่มีประโยชน์อะเนาะ แต่ว่าลงคัทเอาท์ปล่อยไว้ก่อนเนี่ยเป๋นสิ่งตี้ดีเนาะ ของเฮาจะได้บ่เสียหาย แล้วจากนั้นก็ควรจะฟังวิทยุ ฟังทีวี ฟังกำแนะนำตี้เปิ้นจะแจ้งเป๋นระยะระยะ ในกรณีตี้มีเหตุก๋ารณ์ฉุกเฉิน ตางคลื่น สิ่งตี้แนะนำได้ดีตี้สุดก็คือวิทยุโทรทัศน์ตี้เฮามีอยู่นะ ศรัทธา บ่เกยเปิดโทรทัศน์ก็เปิดฟังเหียกำ ฟังเปื้อจะฮู้ข่าวสารต่างๆ เปิ้นแนะนำ เปิ้นเตือนอย่างใด เปิ้นบอกว่ามันมีแนวโน้มจะเกิดอัฟเตอร์ช็อคแผ่นดินไหวอยู่เน่อ หื้อศรัทธา หื้อปี้น้องประชาชนอยู่ในตี้ปลอดภัย เฮาก็จะได้ฮู้นะ ถ้ามึนตึ๊ก บ่ฟังข่าว บ่สนใจ๋เนี่ย หยังสักอย่างเนี่ย ถ้าเกิดหยังขึ้นมาก็เอาตั๋วบ่รอดเหมือนกั๋นนะ เนาะ อ้าว ต่อจากนั้นก็ตรวจความเสียหายนะ ของท่อน้ำทิ้งพ่อง ท่อส้วมพ่องเนี่ย ศรัทธา ตี้ในบ้านของเฮานี่คือสิ่งตี้เฮาต้องตรวจสอบ ต้องคอยดูแลอยู่เหมือนกั๋น อย่าเป๋นไทมุง อันนี้สำคัญ บ่าเดี่ยวนี้อย่างเกิดตึกถล่มตี้จตุจักรเนี่ย อาตมาคิดว่าบางคนนี่ขับรถไปเปื้อจะผ่อตึกนะ ผ่อ จะผ่อตึกถล่ม ไปผ่อตี้เปิ้นก่ำลังจ้วยเหลือคนอยู่อะ บางครั้งบางทีมันไปรบกวนเปิ้นนะ ศรัทธา รบกวนก๋านทำงานของเจ้าหน้าตี้ คนไปคนก็รถไปกั๋นเนี่ย รถติด รถเจ้าหน้าตี้ รถดับเพลิง รถตี้เปิ้นจะไปจ้วยก็เข้าไปบ่ได้ ไทมุงนี่ก็เป๋นปัญหาในก๋านทำงานของเจ้าหน้าตี้ จะไปเป๋นไทมุง เฮาอยู่ดูแลตั๋วเองหื้อดีก่อน สถานก๋ารณ์มันเงียบสงบแล้ว สิ่งตี้ควรฮู้ก็ก้อยฮู้ ก็ไปผ่อ โอ้ เปิ้นว่าอาคารตึกนั้นเป๋นอย่างนั้นอย่างนี้ จะไปพ่างไปผ่อเตื้อเนาะ บางเตื้อบางทีเจ้าหน้าตี้เปิ้นก่ำลังแก้ไขปัญหาอยู่ เอ้า เปิ้นว่าวัดของเฮาเป๋นอย่างอั้น พระธาตุเจดีย์เฮาเป๋นอย่างอั้น จะพ่างเข้าไปเตื้อ ถ้ามันเกิดอัฟเตอร์ช็อคเข้ามาแหม ล่มคืนลงมาต๋อนตี้เฮาไปผ่อเนี่ย อันตรายเกิดขึ้นกับเฮาเนาะ อันนี้ก็ฝากกับศรัทธาสาธุชนแฟนรายก๋านทุกคนทุกท่านเนาะ โยมป้อโยมแม่ ได้โปรดจ้วยกั๋นดูแลตั๋วเองต๋ามกำแนะนำ และตี้สำคัญ อย่าแพร่ข่าวลือ หรือหลงเจื้อข่าวลือ บางครั้งบางทีในข่าวจริงมันจะมีข่าวลือข่าวลวงอยู่ ศรัทธา บางคนนี่นะ บ่าเดี่ยวนี้มันมีพวกตี้มันเปิ้นว่าทำคลิป ทำเร็ว คลิปเร็วก็ดี คลิปหยังก็ดีต่างๆ นี่ ต้องก๋านยอดไลก์ ยอดคนชม ออกข่าวตี้บ่ใจ้เรื่องจริงอะ ไปในสื่อต่างๆ เฮาจะไปพ่างแชร์พ่างหยังเตื้อ บางเตื้อมันบ่ใจ้ข่าวจริง เป๋นข่าวเก่าก็มี บางเตื้อตึกถล่มต่างประเทศปู้นเนี่ย มันเอามาใส่เอามาลง อันนี้ก็ต้องตรวจสอบ อย่างตี้อาตมาออกอากาศชั่วโมงแรกตะกี้เนี่ย บ่แน่ใจ๋ว่าเป๋นตึกหยังก็บ่ต้องพ่างบอกเตื้อนะ พอแน่ใจ๋แล้ว พอย้ำแล้วย้ำแหม พอค่อนข้างจะชัดเจน เพราะมีแหล่งข่าวยืนยันว่าเป๋นจริง ก็โอเค บางเตื้อบางทีนี่เขาเล่นไปถ่ายเอาภาพเอาคลิปตี้ต่างประเทศตี้เปิ้นระเบิดตึกอะ ศรัทธา เอามาออกอย่างเงี้ย มันก็มี ถ้าเฮาไปแชร์ เอ้า มันเกิดความตื่นตระหนกตกใจ๋ แล้วมันบ่ใจ้เรื่องจริง นี่ก็เกิดความเสียหายทั้งความเดือดร้อนหื้อประชาชนเหมือนกั๋นเนาะ นี่ก็แจ้งหื้อศรัทธาอี่ป้ออี่แม่ตังหลาย อย่าเป๋นกระต่ายตื่นตูมเนาะ เรื่องกระต่ายตื่นตูมต้องเอามาใจ๊ประโยชน์ได้นะศรัทธา นิทานอีสปเรื่องตี้กระต่ายตื่นตูมอะ กระต่ายนอนใต้ต้น ในใต้ต้นมะตูมเอี้ยศรัทธา ต้นมะตูมต้นต๋าลมันอยู่ใก้ๆ กั๋นหั้น กระต่ายนี่มันเป๋นกระต่ายขี้คร้านนะศรัทธา มันไปหลบนอนปื้นใบต๋าลหั้นนะ ปื้นใบต๋าลตี้ใต้ต้นต๋าลฮะ ใบต๋าลมันทับถมกั๋นอยู่หั้นเนาะ มันก็ไปนอนอัน ไปนอนใต้ต้นต๋าลนะ ไปนอนใต้ต้นต๋าล ก็บังเอิญว่าลูกต๋าลนี่มันค้างอยู่บนต้น มันสุกอะเนาะ มันสุกค้างอยู่บนต้นหั้น มันได้เวลาเหมาะเจาะมันก็หลุดข้วน กระต่ายก่ำลังหลับก่ำลังฝันอยู่ดีๆ นี่ก็เอาต้มลงมา ถ้าฝัน ถ้าจะฝัน นอนฝันร้ายตวยกะ ปี้กระต่ายเปิ้นน่ะ ฝันว่าอันแผ่นดินไหว อี้ว่าศรัทธา โอ้ พออันนั้นตกมาต้มก็แม่นแต๊ละ โอ้ อันนี้แผ่นดินไหว เสียงสนั่นหวั่นไหว แผ่นดินไหว ฮู้เนาะ กระต่าย มันบ่เกยเจอ มีแต่เปิ้นเล่าหื้อฟังว่าแผ่นดินไหวมันน่ากลัวอย่างอั้นอย่างอี้ กระต่ายก็เลยกั๋ว กั๋ว กระต่ายตั๋วนี้บ่มีสติศรัทธา มันบ่มีสติ มันตื่น มันตื่นกั๋วตระหนกตกใจ๋ พอตกใจ๋แล้วก็บ่ตรวจสอบ บ่ตั้งสติดีๆ เอ๊ะ มันไหวตางใด มันอย่างใดเอ๊ะน่ะ ตุ้มตะกี้เสียงมันอย่างใดอะ แต่ มันโดยความตี้สะลึมสะลือหลับตวยเต๊อะนะ มันหลับก๋างวัน พอตุ้มอย่างอั้นมันก็เข้าใจ๋ว่าแผ่นดินไหว มันก็วิ่งอย่างเดียว แผ่นดินไหว แผ่นดินไหว ไป หนี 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 แผ่นดินถล่มว่ะ แผ่นดินถล่ม หนี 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 ก็วิ่งกั๋น สัตว์ตังหลายได้ยินกระต่ายว่า ได้ยินสัตว์หมู่นั้นก็ว่ากั๋นตวย แผ่นดินไหว แผ่นดินไหว เศร้า เอา เถิงนกหนูหูปีกได้ยินก็ปากั๋นบินตวยกระต่าย วิ่งตวยกระต่าย บินตวยกระต่ายไป ศรัทธา กระต่ายก็วิ่งติ๊กๆ นะ ตึงงัว ตึงควาย ตึงเก้ง ตึงกวาง ตึงแมงสะปะแมง ศรัทธา ได้ยินเสียงนั้นก็วิ่งตวยกั๋นหมด นี่ศรัทธา มันมีแต่นะเนาะ บ่มีหยังสักอย่างก่อนแล้ว จากตี้เปิ้นเขาจะเยียะคลิปเยียะหยังกั๋นเนี่ยศรัทธา ล่นมา โอ้ ผู้ก่อก๋านร้ายเขายิงกั๋นหั้นนี่นะ ล่นนี่นะ หมอนั่นล่น หมอนั่นล่น หมอนั่นก็ล่นตวย คนจะล่นตวยกั๋นเป๋นหมู่ ศรัทธา กั๋ว อันนี้ก็เหมือนกั๋น บ่ล่นตวยกั๋น เริ่มฝุ่นตลบอบอวลมาเลย โต้ ปอจะลงทะเลละศรัทธา ปอจะลงทะเลละ ไปปะใส่สิงโตก่ะ ไปเถิงดินแดนของสิงโต สิงโตหันใส่ โอ้ อะหยังนะ ควันตลบฝุ่นตลบอบอวลมาหั้น ผ่อหยังเป๋นสัตว์ตังหลายวิ่งมา วิ่งมาหน้าตั้ง หางตั้งหน้าตั้ง ด้วยความตื่นกั๋ว บอกว่า หยุดก่อน ต้านตังหลายจะไปไหน วิ่งไปหยังบ่าเดี่ยวนี้ เอา สัตว์ตังหลายก็ปากสั่นคอสั่น สั่นหย่งหย่งหย่ง กระต่ายอยู่ตังหน้า สัตว์ตังหลายก็เศร้า เศร้า เศร้ากั๋น สัตว์ราชสีห์ก็บอกว่า ยั้งก่อน เงียบ เงียบเสียกำก่อน บ่าเดี่ยวนี้จะเยียะหยังกั๋น จะไปตี้ไหน เกิดอะหยังขึ้น ตวยกั๋นมาลุ่มๆ อย่างอี้จะไปไหนนี่ ก็เดี๋ยวไปแหมน้อย เดี๋ยวก็ลงทะเลแล้วนี่ เดี๋ยวจะได้ต๋ายหมู่กั๋นนี่ ฮะ สูจะไปไหน เอา หมู่นั้นก็ว่า แผ่นดินไหวต้าน เนี่ยก็ แผ่นดินถล่มเจ้านาย แผ่นดินถล่มเจ้านาย หนีเถิด หนีเถิด ถล่มตี้ไหน แผ่นดินตี้ไหนถล่มนี่ยังเป๋นหยัง ฮะ แผ่นดินต๋าใดมันถล่ม เอาละ หมอนั่นก็ ฮะ ต๋าใดอ่ะ เอา กำนี้ถามว่าต๋าใดตี้ถล่ม บ่มีใผฮู้ซะ ตึงจ๊าง ตึงเก้ง ตึงกวางตี้ลงตวยกั๋นมา บ่มีฮู้สักตั๋วน่ะ ต๋าใดตี้มันถล่ม ฮะ กะนะกะต๋าใด ถามหมอนั่น หมอนั่นก็บ่ฮู้ หมอนั่นก็บ่ฮู้ เอา แล้วใผฮู้อ่ะ แล้วใผ เอา พอไอ้นั่นก็บอกเนี่ย ไล่กั๋นมา คนนั้นว่า คนนั้นว่า จ๋นมาเถิงกระต่ายซะต๋า กระต่าย จ๋นมาเถิงกระต่าย กระต่ายเป๋นตั๋วแรกตี้อันล่นนำหน้าเขานั่นนะ เอ้า กระต่ายออกมา ต๋าใดตี้แผ่นดินถล่ม มันก็บอกว่าตี้มันนอน เธอนอนอยู่ไหน อั้น นอนอยู่ใต้ต้นตาลครับว่ะ แล้วแผ่นดินมันถล่ม เธอหันมันถล่มกา บ่หัน ได้ยินเสียง ได้ยินเสียงมัน โอ้ ราชสีห์นี่ฟังกระต่ายว่า นึกออกแล้ว ได้ยินเสียงมันนอนใต้ต้นตาล แสดงว่าหน่วยตาลตกมา มันถ้าจะนอนปื้นใบตาล ตุ้ม มันถ้าจะสะดุ้ง ไอ้กระต่ายนี่มันนอนก๋างวันก๋างคืน มันหากิ๋นก๋างวัน มันถ้าขี้เซา มันตื่นมางัวเงียขี้หูขี้ต๋า มันทำได้ผ่อหยัง ราชสีห์กึ๊ดอย่างนั้น พอกึ๊ดอย่างนั้น ราชสีห์ก็บอกว่า ต้านตังหลายอย่าเพิ่งไปไหนเตื้อ เฮาจะไปพิสูจน์ก่อน ว่ามันแผ่นดินไหวต๋าใดแน่ ปะ มาตวยเฮา แต่ละตั๋วก็บ่กล้าไปซะต๋า กระต่าย ไปตวย เธอไปจี้ผ่อต๋าใด ผมบ่กล้าไป ผมกั๋ว กั๋ว เธอจะถูกฉันฆ่าก็ว่าจะไปผ่อ ฮะ ถ้าเธอบ่ไปผ่อ ฉันจะฆ่าเธอบ่าเดี่ยวนี้ว่ะ ราชสีห์ก็ขู่มันนะ ขู่กระต่าย ถ้าบ่ไปต๋ายแน่ เขี้ยวก็ยาวเหีย ปากก็ใหญ่เหีย บ่ไปต๋ายแน่ เยียะใดอ่ะ จ๋ำเป๋นต้องไปก่ะ ไปตวยก่ะ ราชสีห์ก็ตวยกระต่ายไป ปากั๋นวิ่งไป วิ่งไป วิ่งไป จ๋นไปเถิงต้นตาลซะต๋า ไหน แผ่นดินต๋าใดถล่ม ฮะ นี่ก็บ่เป๋นอย่างนั้น ก็บ่เป๋นอย่างนั้น ไหนต๋าใด เธอนอนต๋าใด เข้าไปผ่อ ตี้มันโมงมันนอนหั้น โอ้ โมงจัดเหมาะ แล้วก็ค้นผ่อไปผ่อ โอ้ หน่วยตาลบ่าเล็กบ่าเล่น ตกลงมาต๋าตี้มันนอนพอดีอะ ศรัทธา ตกมาถูกใบตาลแล้วก็กิ้งอ่อนหล่อนอยู่หั้นน่ะ น่ะ ราชสีห์ก็ โอ้ หยิบหน่วยตาลมา นี่ แผ่นดินไหว แผ่นดินไหวเธอ แผ่นดินถล่มนี่ นี่ เอาโหย่งขึ้นไป โจ่งขึ้นไป ตกมาตังต้มแต๊ศรัทธา โอ้ กระต่าย เอาละ กระต่ายสั่นโจ๊ะๆ แล้วกำนี้ ไหนต๋าใดตี้แผ่นดินถล่มนะ เธอทำไมว่าแผ่นดินถล่ม ทั้งๆ ตี้เธอก็บ่หัน บ่าเดี่ยวนี้เนี่ยมีความผิดนะ นายกระต่าย เธอนี่มีความผิดเถิงขั้นตี้จะต้องประหารชีวิตนะ ฮู้ก่อนะ โอ้ ผมกั๋วแล้วครับ ผมกั๋วแล้วครับ เธอนี่ป่อยข่าวลือนะนี่ ทำหื้อสัตว์ตังหลายเกือบต๋าย ถ้าเฮาบ่ปะใส่นะ ถ้าเฮาบ่ห้ามไว้นะ บ่าเดี่ยวนี้เธอตังหลายพร้อมกับสัตว์ตังหลายนี่จ๋มน้ำทะเลไปแล้ว ห่างจากหั้นไปบ่เถิง 10 เมตรจะลงทะเลอะ โอ้ เยียะหยังบ่กึ๊ดเหียก่อน จะหนีจะวิ่งก็หื้อมันผ่อเหียก่อนก้า ตั้งแต่นี้ต่อไปจะไปเป๋นกระต่ายตื่นตูมนะ บ่าอั้นนี่ถ้าเกิดเหตุก๋ารณ์อี้แหมครั้งนี่บ่รอดเน่อไอ้เน่อ จะอ้มหัวเหียแล้วบ่านี้ไอ้น่ะ ราชสีห์ก็ไป กลับไป ไปรายงานหื้อเปื้อนฝูงทราบว่ามันเกิดเหตุก๋ารณ์หยังนะ ก็ปากั๋นไป ไปยืนอยู่หน้านะ อ้าว ราชสีห์ก็บอกว่า สัตว์ตังหลาย หายเหนื่อยหายอิดแล้วยัง ฮะ วิ่งมานี่อิดก่ออิดครับ ว่า แล้วฮู้แล้วยังบ่าเดี่ยวนี้ ฮะ ตี้เธอวิ่งมานี่นี่ เป๋นเรื่องบ่เป๋นเรื่องเลยนะ เรื่องบ่เป๋นเรื่อง ทำหื้อเธอตังหลายวิ่ง ถาม เวลาจะวิ่ง เวลาจะหนีนี่ก็ต้องฮู้ก่อนก้า เรื่องมันเป๋นจริงกับบ่จริง แผ่นดินถล่มตั๊ดใดได้หันแต๊กา มีคนยืนยันได้หันแต๊ เกิดเหตุก๋ารณ์หยังแต๊ก็บ่ว่าหยัง อันนี้บ่มีแผ่นดินถล่มสักตี้ เอ้า กระต่ายรายงานผ่อลอ อันตะกี้นี่ไปผ่อหันหยัง หันหน่วยต๋าลครับ ว่า หน่วยต๋าลมันตกจากไหนมา จากต้นต๋าล มันตกใส่หยัง จากใบต๋าล แล้วเธอนอนตั๊ดใด ป้ายปื้นใบต๋าลครับ นะ แล้วเธอเข้าใจ๋ว่ามันเป๋นอย่างใด ผมเข้าใจ๋ว่าแผ่นดินถล่มครับ แล้วมันแม่นก่อ บ่ใจ้ครับ มา ศรัทธา โอ้ สัตว์ตังหลายมันก็โห่กั๋นเศร้ากำนี้ โอ้ จะยำกระต่ายละ ราชสีห์ เสือ สิงโต แรด หยังต่างๆ งอมเข้ามาจะยำกระต่าย ราชสีห์ก็บอกว่า อ่ะ ยั้งก่อนต้านตังหลายทุกคน แป๋งใจ๋นิ่งๆ แป๋งใจ๋เย็นๆ มันเป๋นบทเรียนหื้อต้านตังหลายได้ตระหนัก ตั้งแต่นี้ไปหน้า เอาบทเรียนต้านนี้ เอามาเป๋นบทเรียนหื้อแก่ต้านตังหลายเน่อ จะเยียะอะหยัง จะทำอะหยังหื้อมีสติก่อน นี่ เกิดเหตุก๋ารณ์หยังขึ้นหื้อติตรอง ตรึกตรองดีๆ ก่อน จะไปเจื้อคนง่าย จะไปฟังคนอื่นแล้วก็ทำต๋ามๆ เขา อย่างกรณีนี้นี่ ทำต๋ามกระต่ายโดยบ่ฮู้ว่าเหตุก๋ารณ์มันเป๋นอย่างใด ไอ้กระต่ายนี่ก็บ่ฮู้เรื่องฮู้ฟ้าหยัง เกือบจะปาคนตังหลายไปต๋าย ปาเปื้อนตังหลายไปต๋ายแล้วนี่ ถ้าเธอปาเปื้อนตังหลายไปต๋ายนี่ บาปกรรมเธอจะตกนรกหมกไหม้บ่ฮู้กี่เจ้นกี่จาตินะ จะบอกหื้อว่า ต้านตังหลายต้องตระหนัก จะไปตื่นตูม ต้องมีสติ พิจารณาหื้อดี จะไปเจื้อคำคนง่าย อันนี้อะหยังบ่ฮู้ วิ่งตวยกั๋น แล่นตวยกั๋นมาอย่างนี้ เดี๋ยวก็ต๋ายหาฮ้อบ่ได้ก่ะ เดี๋ยวก็ตกทะเลต๋ายกั๋นหมดนี่ บ่รอดสักตั๋วนี่ ฮะ กำนี้จ๋ำไว้ หื้อมีสติ มีสติ ตั้งสติหื้อมั่น เกิดเหตุก๋ารณ์หยัง หื้อใจ๊สมอง หื้อใจ๊ปัญญาพิจารณา มันมีน้อยก็จ้างเต๊อะ หื้อมันหันหั้น มันแผ่นดินไหวแต๊ก่อ แล้วมันแผ่นดินถล่มแต๊ก่อ บ่ใจ้ว่า โอ้ หันเปิ้นล่นก็ล่นตวยเปิ้น เดี๋ยวก็ต๋ายหาฮ้อบ่ได้ ตั้งนี้ต่อไปหื้อ อ้าว สัตว์ตังหลาย หื้อใจ๊สติปัญญาพิจารณาดีๆ เน่อ จะไปตื่นตูมกั๋น เอากลับไปตี้อยู่ใผตี้อยู่มันนะ ตี้อยู่ใผตี้อยู่มัน ไปหากิ๋นเหมือนปกติเหมือนเดิมเน่อ เอาปลอดภัยแล้วนะ สัตว์ตังหลายก็แยกย้ายกั๋นไป ศรัทธา สัตว์กระต่ายก็หน้าง่อมเดินไปก่ะกำนี้ ฮะ สัตว์ตั๋วใดหันก็ใค่ยำมัน คนป่อยข่าวระวังหื้อดีนะเนาะ จะเป๋นอย่างกระต่ายตื่นตูมเนี่ยนะ อันนี้เป๋นข้อกึ๊ด เป๋นสิ่งตี้เตือนสติอย่างดีนะศรัทธา เปิ้นก็บ่ได้เตือนสติกับละอ่อนนะ อันนี้เป๋นนิทานกระต่ายตื่นตูม ได้หันตั้งแต่เป๋นนักเรียนเมื่อเนาะศรัทธา เปิ้นเตือนว่าจะเยียะหยังต้องมีสติก่อน อย่างในเรื่องนี้ อย่างในกรณีแผ่นดินไหวเนี่ย เรื่องแรกตี้หื้อทำคือ อย่าเพิ่งตระหนกตกใจ๋ หื้อตั้งสติหื้อดีอะ ถ้าตั้งสติหื้อดีนี่ เฮาจะเอาตั๋วรอดได้ ศรัทธา ตั้งสติหื้อดี เฮาจะเอาตั๋วรอดได้ แต่ถ้าบ่ตั้งสติแล้ว โอ้ อย่างตี้ว่าเนี่ยกะ ไปยืนกั๋วแล้วไปยืนอยู่ฮิมประตู๋อะ เมื่อแผ่นดินขยับมาแหมกำ ไหวมาแหมกำ เหวี่ยงเฮาออกปะ ตกลงบันไดแล้ว ก็เรียบร้อย แข้งหัก ขาหัน คอหัก เอี้ย จบข่าวเลย ไปยืนอยู่หน้าต่าง จ้วยจิ้ม จ้วยจิ้ม เอี้ย แผ่นดินไหว ต้งยง ต้งยง โอ้ ลุ่มหลุดลงหน้าต่าง ไปยืนอยู่ระเบียง ไปยืนอยู่ใก้ระเบียงก็เหมือนกั๋น แผ่นดินไหวปุ๊บ เซิ่งไปหาระเบียง ระเบียงหลุดตกเฮียนลงมา เนี่ย เปิ้นเถิงบอกว่าถ้ามีสตินี่ เฮาก็จะเอาตั๋วรอดได้ แต่ต้อง เปิ้นบอกต้องซ้อมนะ คนตี้เผชิญกับภัยพิบัติ เปิ้นบอกว่าต้องอู้กั๋นบ่อยๆ ต้องซ้อม ถ้าเหตุก๋ารณ์อย่างเอี้ย ถ้าอู้กั๋นอย่างอี้ ศรัทธาก็กึ๊ดว่า เออ ตี้อาจ๋ารย์เปิ้นอู้เนี่ย แต๊น่ะเนาะ ถ้ายืนอยู่ประตู๋น่ะ อยู่ประตู๋นี่ เออ ถ้าแผ่นดินไหวมาปุ๊บ เออ เฮาตกแต๊แล้วนี่ ถ้ายืนอยู่ใก้ระเบียง อู้ ถ้ามันไหวขยงขยง เฮาตกแต๊แล้วนี่ ถ้ายืนใก้หน้าต่างก็เหมือนกั๋นนี่ เฮาตกแต๊ เออ เดี๋ยวอู้กั๋น อู้ในครอบครัว บอกกั๋นในครอบครัว นะ นึ่ง จะไปอยู่ใก้หน้าต่าง จะไปอยู่ใก้ประตู๋ จะไปอยู่ใก้ระเบียง ข้อตี้สอง ถ้าอยู่ในตึกในอาคาร เวลาแผ่นดินไหวนะ ผ่ออาคารเรียบร้อยแล้ว มีอะหยังตี้แข็งแรง โต๊ะก้าอะหยังก้าตี้มันแข็งแรง ไปอยู่ใต้มันก่อน กั๋วของตี้มันจะตกหล่วงจากตังบนลงมาใส่เฮา พอมันสถานก๋ารณ์นิ่งก็ออกมา ออกมาแล้วเข้าใจ๋ออกจากตึกหื้อเร็ว แล้วในกรณีตี้อยู่ตี้โล่งแจ้งลอ เออ ตี้โล่งแจ้งก็ผ่อ บางตี้ตี้โล่งแจ้งมันใก้เสาไฟฟ้า บางคนเนี่ยต๋ายหาฮ้อบ่ได้ โล่นออกจากบ้านมาไปยืนอยู่ฮิมเสาไฟฟ้าซะตะ เสาไฟฟ้ามันหักตี้อื่นปู๊น มันดึงกั๋น เออ มันล้มหักตัดตี้เฮาหั้นแหม ทับเฮาเรียบร้อย นี่ ต้องห่างเสาไฟฟ้า ห่างป้ายโฆษณา ห่างอาคารตี้เป๋นตึกสูง เป๋นตี้โล่งแจ้งก็จะปลอดภัยนะ ศรัทธา อันเนี้ย แล้วถ้าขับรถอยู่ ขับรถอยู่ ชะลอรถ ชะลอแล้วจอด จะไปฟั่งเบรกหัวทิ่มหัวตำ ก้อยชะลอ ชะลอ ขอเปิดไฟขอทางก่อน เปิดไฟฉุกเฉิน เกิดกรณี โอ้ มันแผ่นดินไหว เปิดไฟฉุกเฉิน แล้วก็เปิดไฟ ถ้าเฮาจะเลี้ยวเข้าข้างตางก็เปิดไฟ เลี้ยวเข้าข้างตาง ชะลอ ชะลอแล้วเข้าข้างตาง ต้องผ่อหน้าผ่อหลังหื้อดี บ่ใจ้ว่าจะเลี้ยวก็เลี้ยวปุ๊บ โอ้ ตังหลังมา ด้วยความตกใจ๋ ถ้าบ่มีสติ คือตกใจ๋จะเลี้ยวก็ปลอดภัย เออ เข้าไปตังข้างปุ๊บ เอารถตังหลังมาก็ตุ้มไป เกิดอุบัติเหตุ สิ่งแรกถ้ามีสติแล้วมันจะเอาตั๋วรอดได้ เรื่องอื่นๆ ก็คือเรื่องน้ำเรื่องไฟ จะไปจุดไฟในขณะนั้น จะไปทำหื้อเกิดประกายไฟในขณะนั้น บางเตื้อต่อแก๊สหัวก้าอะหยังหัวมันจะเอาบ่อยู่ ศรัทธา ต้องดังไฟอะหยังอยู่ก็ดับเหีย หื้อปลอดภัยก่อน หื้อสถานการณ์มันสงบก่อน ค่อยเยียะใหม่ อันนี้คือสิ่งตี้จะต้องเฮียนฮู้เนาะ สถานการณ์มันก็ทำหื้อเฮาได้อู้กั๋นเรื่องนี้ ความจริงเตรียมเรื่องอื่นไว้ จะอู้กับศรัทธาวันนี้ เอา เรื่องนี้พอดีมันเกิดเหตุก๋ารณ์อย่างอี้ก็อู้กั๋น หื้อทำความเข้าใจ๋ เอาความตื่นตระหนกตี้มันเกิดขึ้นเมื่อสักครู่ มาพินิจพิจารณา ตะกี้ใผอกสั่นขวัญหาย โอ้ บ่ฮู้จะเยียะจาใด จะเป๋นลม จะเป๋นลม อันนั้นแสดงว่าบ่รอด ถ้าเกิดเหตุก๋ารณ์อย่างนักๆ นี่บ่รอด แต่ถ้าใผมีสติแล้วก็ปฏิบัติตั๋วอย่างตี้ว่านี้ แสดงว่า เออ อันนี้จะเอาตั๋วรอดอยู่เนาะ ศรัทธาญาติโยมตังหลาย นี่ก็อู้ก็จ๋าก็แบ่งปั๋นความฮู้ หื้อศรัทธาญาติโยมได้ฮับฮู้ แล้วก็ขอบคุณท่านอาจ๋ารย์ พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตี้เมตต๋าแชร์ข้อปฏิบัติดีๆ ในกรณีเกิดแผ่นดินไหวมาหื้อเกล้ากระผมได้แจ้งหื้อศรัทธาญาติโยมได้ฮับทราบเนาะ ก็เป๋นข้อปฏิบัติตี้ดีเนาะ ตี้ทางก๋านเปิ้นสรุปสั้นๆ ง่ายๆ เจ็ดแปดประก๋านมาหื้อ อยู่ในอาคาร อยู่ในลิฟต์ จะไปเข้าลิฟต์เตื้อ อันนี้ก็แม่นเนาะ อันนี้ก็พั่งไปเข้าลิฟต์บ่ได้นะ แล้วก็จะไปพั่งกระจายข่าวเตื้อ จะไปเอาข่าวลือข่าวลวงมาหื้อเดือดร้อนนะ เดี๋ยวมันจะก๋ายเป๋นตื่นตระหนกตกใจ๋ไปนักกว่านี้แหมเนาะ แต่ว่าบ่ควรจะอยู่ในความประมาท นะ อย่างวันนี้จะไปนิ่งนอนใจ๋เตื้อ มันจะเกิดหยังขึ้นหัว 24 ชั่วโมงต่อไปนี้ก็คือระวัง ของอะหยังตี้เอาไว้สูงตี้บ่ปลอดภัย ตี้มันเป๋นของหนักของอันตราย ก็เอาลงวางไว้ในตี้ตี้มันปลอดภัยเนาะ แจ้งหื้อศรัทธาได้รับทราบ เอาละ 16 นาฬิกา 45 นาที อ่ะ ฟังเสียงศรัทธาจากตางบ้าน ฝ่ายยังฟังอยู่ก็โทรมาเน่อ โทรมาอู้มาจ๋า แจ้งผลก๋านรับฟัง แสดงความคิดเห็นกั๋นได้นะ ก็ยินดีตี้จะได้รับฟังความคิดเห็น 080 8844173 เน่อ 080 8844173 ตางเจียงใหม่ยังฟังอยู่ก่อ ยายพร ตะกี้บ่าต้านะ เปิดเพลงอยู่ ยายพรโทรมาเนาะ ถวายความเคารพหลวงตา โอ้ ผมก็ยกความวิทยุอะ ไอ้ฟังพระข้างล่างที่เนี่ย ไปหาอาจารย์ที่ป่าไฮโลนะ ครับ เขาบอกว่ามันฟังวิทยุไงก็ไม่รู้ ฟังโทรศัพท์มั้ง บอก 11 ลิตร 11 ลิตรนี่มันหนักนะอาจารย์ โอ้ ถล่มทลายเลยครับ เออ นั่นมัน 7 จุด ไม่รู้ได้ยินเนี่ย อยู่ข้างบนเนี่ย 7.7 นี่สูงสุดแล้วครับหลวงตา ไม่ 11 นะ นี่จริงๆ แล้วมัน 7.7 ลิตรครับ อ๋อ ผม เขาบอกว่า 11 11 11 ผมก็ไม่รู้ ไม่แน่ใจ 11 นี่ โอ้โห ถล่มทลายเลยล่ะ โอ้ย ครับ พังพินาศ แต่ว่าข่าวที่อาจารย์พูดนี่ผมไม่เอาแล้ว เข็ดแล้วเนี่ย 7.7 ลิตรครับหลวงตา ผมอยู่ข้างบนนี่ไง เขาอยู่ข้างล่าง ผมอยู่บันไดเก้าขั้นน่ะ ครับผม ที่สูง เออ ที่เขาไปหาอาจารย์ที่ด้วยกันเท่านั้นน่ะ อ๋อ จ้า หลวงตา เออ ที่ปาโม่อะ ครับผม ที่ไปอะ ที่ 7.7 นี่ที่พม่าเลยนะครับ ไม่ใช่ที่เมืองไทยนะ เมืองไทยไม่ถึง ไม่ใช่ ผมฟังเป็น 11 หรือ 17 ผมก็จำไม่ได้ เออ ไม่ใช่ครับ ผมพูดเมื่อเช้าที่พูดตอนที่อาจารย์ออกรายการนั้น ผมบอก 11 นะ ไม่ใช่ 17 นะ ใช่ ใช่ 11 ครับ 11 ไม่เป็นไรใช่ไหม 11 นี่มันก็ยังสูงไป ความจริงมันคือ 7.7 ลิตรครับ อ๋อ 7 นี่หนักแล้วนะหลวงตา ผมจะต้องจำอาจารย์ไปแล้ว ไม่เอาแล้ว เป็นข่าว ซื้อข่าวแล้ว 7 นี่หนักแล้วนะครับ เขาอยู่ข้างล่าง ผมอยู่ข้างบนได้ยินเสียงไง อ๋อ ครับผม เขาโทรโทรศัพท์ แต่ผมก็ไม่รู้ เออ ขอบคุณครับหลวงตาครับ นมัสการครับ ครับ เอ้า ตะกี้ใผ ยายพรก็เอามาใหม่ ยายพรนี่บ่จับยามเน่อวันนี้เน่อ ยายพรโทรมาบ่จับยาม ยายพรนี่เหรอ ไห้ก่อ เป๋นไห้เป๋นฮ้องก่อ ฮะ เป๋นไห้เป๋นฮ้องกั๋วก่อ เออ บ่ บ่กั๋ว เนี่ย มันเดี๋ยวนี้อยู่ ไห้ เวลาเดินธุดงค์นะ บ่กั๋ว อยู่ตี้ไหนฮะ เดี๋ยวจะเอามาถึง อัน อยู่ นี้ไว้อะ อยู่เวียงสา อยู่อันหยังก่อ ก๋างตัง เออ อยู่เดินอยู่ บ่เป๋นหยัง บ่หันเป๋นหยัง เป๋นอะไร นึกว่า บ่ฮู้สึกอะ บ่ฮู้สึกหยัง อยู่บ่ได้ เออ บ่ฮู้สึกเมืองน่านทำเป๋นหยัง บ่ฮู้ว่าจุดอื่นเป๋นก่อนะ แต่ว่าตั๊ดตี้เฮาอยู่บ่เป๋นหยังนะ ตี้บ้านนี่ก็อัน มันก็ไหวนะ ไหว เหมือนนักแกลูก จะไปบ้านงงเกินอะ บ้านเสียหายหยังก้า บ้านยายพร เป๋นหยัง เออ เออ สังคมเนี่ย ปะโถ มันไหว รถก็ไหว อันก็ไหวอะ จริง เจ้า มันไหวอะ มันแบบ มันมีต้นไม้ใหญ่นะ เออ อ่ะ ก๋านกลับปลอดภัยเน่อ ยายพรเน่อ เจ้า อยู่ป่าดงป่าโคพวกนี้ เออ อยู่ดีมีสุข ปลอดภัย ปลอดภัย พระธุดงค์ไม่เป็นไร เจ้า เออ เจ้า ปลอดภัยเด้อ เจ้า ขอบคุณแม่ยายพรเนาะ ยายพรเจียงใหม่ เป๋นห่วง ยายพรเจียงใหม่เป๋นห่วง ยายพรเจียงใหม่เป๋นห่วง อ่ะ ศรัทธาญาติโยม ศรัทธาญาติโยม 0808844173 เน่อ สนามบินแจ้งมาอีก 25 นาทีจะมีอาฟเตอร์ช็อคมาอีกรอบ หื้ออยู่พื้นที่ปลอดภัย ต๋อนนี้เปิ้นก็จะแจ้งข่าวเรื่อยๆ ศรัทธา มีตึงข่าวจริงข่าวลวงข่าวหยังฮู้ แต่ว่าเฮาก็ต้องฟัง ข่าวบางข่าวก็ฟังหูไว้หู อย่างตี้มาว่านะ ถ้าฟังแล้วกั๋วอย่างเดียวนี่ เออ ก็ไปเยียะหยังบ่ได้อะเนาะ ฟังหูไว้หู เช็คหื้อดี ถ้าไปทำกิจกรรมอย่างตี้มันบ่เกี่ยวกับตึกสูง บ่อยู่ในตึกสูง ก็บ่เป๋นปัญหาหยัง แต่ว่าถ้าไปอยู่ในตึกสูงก็ต้องเฝ้าระวังความปลอดภัยของตั๋วเองตวยเนาะ ต๋อนนี้ 16 นาฬิกา 50 นาทีแล้ว ค่ำนี้แลงนี้ก็จะปะกั๋นแหมอยู่ สำหรับศรัทธาตางลำปาง โอ้ ขอบคุณสำหรับโทรศัพท์เนาะ กว่าโทรศัพท์มันฮ้อน ศรัทธา ปกติถ้ามันฮ้อนมันจะดับนะ วันนี้ก็เลยปิดมันไว้วันค่ำอะเนาะ เอามาเปิดตะกี้นี่ เอามาเปิดเพื่อจะออกอากาศ ก็โจคดีตี้มันบ่งอแง แล้วก็มาออกอากาศในตี้มันอากาศเย็นลมระบายได้ดี มันก็เลยบ่มีปัญหา โทรศัพท์รุ่นนี้นี่กล้องมันฮ้อน ศรัทธา มันฮู้สึกฮ้อนมันก็ตัดเลย วันก่อนก่ำลังจัดรายก๋านอู้อยู่ดีๆ โทรศัพท์ก็ตัดไปว่ะ เออ จบข่าวเลย ตะวากั๋นเนาะ เจเจ ยังบ่หมดเวลากำเตื้อ โอ้ มันตัดไป พอตัดไปเจเจมันก็เกาะบ่ได้ ก็เลยเอาต้านสามเณรลักษณ์เข้ารายก๋านแตนไปเหีย ตะวา ก็บ่เป๋นหยังเนาะ ก็ได้ฟังหลายรูปหลายองค์ ความจริงต้านอาจ๋ารย์พระครูสิริธรรมบัณฑิตก็ออกอากาศพอดี แต่ว่าโทรไปหา โอ้ เจเจมันเอาสามเณรลักษณ์ออกไปเหียแล้วนะ ความจริงก็เกาะตี้ต้านอาจ๋ารย์พระครูสิริธรรมบัณฑิตจากลำปางก็ได้ วันนี้ก็เป๋นสถานการณ์ตี้ทำหื้อตระหนกตกใจ๋เนาะ และมีโอกาสอู้จ๋ากั๋นในเรื่องของก๋านเฝ้าระวังเรื่องภัยพิบัติแผ่นดินไหว เจริญปอนแม่ มันเถิง 10 ได้ดีนักแล้วครับแม่ เออ บ่ได้กำจัด แต่ทราบแล้วว่ามีป่าจ๊าอยู่ ต๋อนนี้อันนั่งจัดรายก๋านอยู่ตี้อันวัดนี่แหละ เป๋นหยังแม่ อู้ได้ อู้ได้ ตี้เงาเป๋นได้พ่อง บ่เป๋น มันมีได้ฮับคนสายหยังก็แม่ แต่กี้ ไฟดับพ่อง เออ ลำปางก็ไฟดับแม่ ลำปางนี่อัน สถานีก็ไฟดับ ตี้กรุงเทพฯ มันก็เสียหายนัก เอ๊ะ มันไปเถิงกรุงเทพฯ เนาะ เถิงกรุงเทพฯ มีน้องพุทธขอข่าวเจออันแม่ฮ่องสอนก็เหมือนกั๋นน่ะ เออ นั่นกะ ศูนย์กลางอยู่หั้น เจ้า เออ เนี่ย บ้านเฮามีหยังไม่ปลอดภัย เจ้า โยมแม่ ระวังนะแม่เนอะ เดี๋ยวก็จะอยู่ป่าจ๊าใก้ๆ เนี่ยแม่ บ่ไก๋จากวัดเต้าใด เจ้า ตะกี้เดินเถิงนี่แม่ มาเถิงนี่ก็เวลาได้พอดีก็จัดรายก๋านนี่เลย เออ ดีนะแม่ เจ้า สุขดีเนอะ เจ้าแม่ บุญฮักษาเจ้าแม่ เจ้า สาธุเจ้า สาธุค่ะ โยมแม่ครู แม่ครูอารีพันธ์ ศรีวิริยะใหม่เนาะ โรงพยาบาลลำปาง โอ้ เปิ้นอันโล่นกั๋นวุ่นๆ เหมือนกั๋น โรงพยาบาล เพราะตึกมันสูงเนาะ ตึกมันสูงก็จะต้องระวัง อาคารมันสั่นมันไหว เออ คนไข้นี่กะเนาะ ไปโล่นบ่ได้ นอนอยู่ในเตียงก็จ๋ำเป๋นนอนอยู่หั้นน่ะ เออ ศรัทธา ถ้าตึกถล่มก็ต๋ามสภาพเนาะ หนูจะหลับอยู่ เดินตากแดดฮ้อนเนาะ เจริญปอนแม่สมศรี เป๋นจั่งใดพ่องเหรอ ยังบ่ฮู้เรื่องแล้วจ้า เปิดฟังเนี่ย เออ บ่ฮู้แผ่นดินไหวเต๊อะเปิ้นอี้ หนูว่าอย่างเจ้าของทิพเนตรมหาเรศอายาลาเนี่ย โอ้ อาจมเนี่ย เออ เปิ้นเดือดร้อนกั๋นตึงบ้านตึงเมืองอย่างใด บ่ฮู้เรื่องฮู้ราวนี่ เชียงใหม่จะโดนนะเจ้าท่าน โอ้ เชียงใหม่นะกะ คนอันวัดหลายวัดกับเดี๋ยวนี้เจดีย์แตกเจดีย์เล่าลูก เออ เนี่ยก็หาเปิดภาพเนี่ย โน่ โอ้ เออ จัด ฮะ ถ้าตายตายก็ได้ จัดลึกแล้วนี่ เออ เปิ้นสะดุ้งกั๋นตึงบ้านตึงเมือง อี่แม่บ่ฮู้เรื่องหยังอะ ฮะ บ่ฮู้เรื่องเจ้า พอดีบ้านเจ้าเป๋นบ้านจั๊นเดียวอะ เออ จั๊นเดียวก็ได้หยัง เขายืนอยู่บนดิน เขายังฮู้อะ ก๋วยตุ้นลุ้นตุ้นลุ้นอะ น้ำในสระในหยังกระชอกตุ้มตั้มตุ้มตั้มอะ อี่แม่ ก็ได้ยินอย่างนั้น ไอ้อันตู้เย็นมันแจ๊บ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 แล้วใส่กับใจอะเจ้า ฮะ เออ ดี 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 เออ แสดงว่าโครงสร้างบ้านแข็งแรงดี เจ้า สาธุเจ้า มันก็เป๋นบางจุดอะ ศรัทธา ตี้อันดินมันมั่นคงก้าหยังก้ามันบ่านี่เนาะ มันจะว่าทุกจุดสม่ำเสมอเต้ากั๋นหมดเนาะ มันก็บางตี้บางแห่งก็หนัก บางตี้บางแห่งก็เบา ว่ากั๋นไปต๋ามนั้น ตี้เมืองน่านนี่บ่ฮู้นะ คนอื่นจะฮู้ก็บ่ฮู้ แต่อาตมานี่บ่ฮู้สึกอะ เพราะจุดตี้อาตมาอยู่ตะกี้เป๋นตูบเป๋นกระท่อมน้อยข้างตางหั้น พักฉันเพลต๋อน 11 โมง 40 แล้ว ก็นั่งพัก มีข้าวหลามอยู่น้อย ก็ฉันข้าวหลามหั้นเหีย ก็นอนพักผ่อนเหียน้อย เปื้อจะหื้อมันมีแฮงเดินต๋อนบ่าย บ่ายโมงป๋ายก็ออกเดินทางมาศรัทธา ต๋อนตี้บ่ายโมงป๋ายนั้นน่ะเนาะ ศรัทธาญาติโยมก็โทรเข้ามาว่าแผ่นดินไหวแล้ว อ้าว ปี้น้อง ตางอันนี้เหรอ โอ้ย ดอยสะเก็ด ดอยสะเก็ดเงียบแต๊เงียบซอย บ่ได้ยินใผอู้ บ่ได้ยินใผเตือนหยังสักอย่าง พระอาจ๋ารย์ อ๋อ ดีก่ะ กั๋วพระธาตุดอยสะเก็ดนะก่ะ บ่มีหยังสักอย่าง โอ้ แม่ยังไปอันนั้นอยู่ ตะกี้แม่ไปทำบุญตี้วัดกิวแล เปิ้นสรงน้ำพระธาตุ ลวดตานวิหาร ตานโบสถ์อะหยังของเปิ้นฮู้ อ๋อ มาถึงบ้านก็จะ มาถึงบ้านเกือบจะบ่ายโมง แม่ยังนอนหลับ แม่ยังบ่ฮู้เรื่องหยังสักอย่างเลย เป๋นหยัง เป๋นหยัง ดีแล้วเนาะ เจ้า อ้าว สาธุ ดอยสะเก็ดก็บ่เป๋นหยังเนาะ แม่สมศรี เจริญพร แม่แก้วกาดโป่ง เจ้า ได้ข่าวว่าเป๋นลมกะ นั่งไห้คนเดียว แม่บัวขี้ว่า แม่ เดี๋ยวโทรหาแม่แก้วก่อนนี่ โอ้ เนี่ย ต้นหนตี้อี่แม่นึกหวังว่าอี่แม่กิ๋นนั่น ตี้ไปเตียกิ๋นแก๋งผักหวานก็เมาหัวนี่อี่นะ เตียกิ๋นยังเป๋นหยัง โอ้ ปี้น้าอย่าไปเล่า คนเดียวเนี่ยพอ แผ่นดินไหวล่ะ ลงบนเสียงละเงาละเงา เออ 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 โอ้ ไห้ ไห้แตกอะกะ โอ้ ไห้ ไห้อี้ โอ้ ไห้ละ ไห้ละ แล้วคนขี้ไห้ เออ เนี่ยก็ไห้ เนี่ยจะได้กำได้ นอนหัวกะเมา เออ อ่ะ นอน เออ อ้าว เก้าอี้เนี่ยกะ อ้าว สาธุนะ เจ้า อ้าว ปลอดภัยแล้ว เจ้า อ้าว สาธุ สาธุ ปลอดภัยแล้วนะ อันนี้ก็ตั้งสตินี่ ไห้นี่ ไห้นี่บ่ตั้งสติ เอาละเนาะ ศรัทธาญาติโยม เวลาก็หมด ก็หมดเวลาแล้ว ขอขอบคุณศรัทธาสาธุชนคนดีทุกคนทุกท่านตี้ติดต๋ามฮับฟังรายก๋าน ขอความสัสดี จุ่งมีแก่ศรัทธาสาธุชนคนดีทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง